인생은 전설 채널에 오신 것을 환영합니다. 오늘 이야기 바로 시작합니다. 숨이 가빴다. 신호도 제대로 지키지 못한 채 병원으로 달려와서는 덜컥 건네진 수술 동의서에 정신없이 이름을 적어 내려갔고 도장 하나 찍는 순간까지도 상황이 믿기지 않아 손끝이 떨려왔다. 마치 시간이 한 겹 껍질을 벗기듯 나를 벗겨내는 기분이었다. 무의식처럼 비어버린 대기실 한 귀퉁이에 몸을 던지듯 주저앉은 나는 이토록 작고 가벼운 존재였던가 싶은 마음에 웃지도 울지도 못한 채 고개를 숙였다. 괜찮아요? 낯선 목소리가 들려왔고 나는 고개를 들 힘조차 없어 겨우 눈길만 움직였다. 검은 후드티에 모자를 푹 눌러 쓴 남자가 나를 바라보며 서 있었다. 어둠 속에서 손을 내밀듯 아주 조심스럽고 부드러운 목소리였다. 네, 괜찮아요. 억지로라도 그렇게 말했지만 목이 메어버려 겨우 웅얼거리는 소리만 흘러나왔다. 그는 한참을 말없이 서 있다가 내 앞쪽 벤치에 살짝 걸터앉더니 무릎 위에 얹은 손을 조심스레 쥐었다. 순간 움찔했지만 그 손에 전해지는 온기가 놀랍게도 거부감 없이 스며들었다. 손이 이렇게 차가워. 많이 놀랐죠. 그의 말에 가슴 깊숙이 눌러 담았던 긴장이 서서히 무너지는 것 같았다. 대답 대신 고개를 끄덕이자 그는 천천히 내 손을 감싸 쥔 채 아무 말 없이 기다려 주었다. 그렇게 내 숨소리와 그의 체온만이 대기실 한쪽을 가득 메웠다. 누구세요? 힘겹게 목소리를 냈다. 왜 이 상황에, 왜 이 낯선 사람에게 위로받고 있는 걸까? 그런데 남자는 고개를 기울이며 천천히 웃더니 혹시 나 기억 안 나요? 라고 물었다. 순간 머릿속이 하얘졌다. 한참을 헤매던 기억의 조각들이 겨우 맞춰질 즈음 그가 내 이름을 부르며 조용히 웃었다. 서연이. 가슴 어딘가에서 오래 잠들어 있던 기억 하나가 덜컥 열렸다. 19 첫사랑, 그리고 미처 끝맺지 못했던 이별. 인호. 작은 목소리로 그의 이름을 부르자 그는 고개를 끄덕였다. 그 짧은 움직임에 숨이 턱 막혔다. 그렇게 오래전 가슴 한구석에 묻어두었던 민호가 지금 이 병원 대기실 한복판에 나타난 것이다. 나 여기 병원일 봐. 마주칠 줄은 몰랐어. 그는 어색한 웃음을 지으며 말을 이었다. 무슨 말을 해야 할지 몰라 멍하니 바라보던 나도 결국 따라 웃어버렸다. 웃는 것조차 서툴게 가슴이 저릿하게 아려오는 순간이었다. 많이 힘들었겠다. 그래도 혼자 있지 말고 필요하면 얘기해. 그의 목소리가 너무 따뜻해서 오히려 눈물이 쏟아질 것만 같았다. 그래서 나는 아무 말도 하지 못한 채 고개를 끄덕이기만 했다. 그렇게 우리는 아무런 약속도 아무런 설명도 없이 다시 같은 공간에 머물게 되었다. 밖은 여전히 싸늘했고 수술실 불빛은 변함없이 붉게 깜빡였다. 나는 그 빛을 멍하니 바라보며 민호의 따뜻한 손을 놓지 않았다. 그리고 깨달았다. 이 이상한 위로가 생각보다 오래도록 나를 버티게 해줄 것 같다는 걸. 시간이 얼마나 흘렀는지 모를 만큼 멍하니 앉아 있었다. 병원의 차가운 대기실은 숨소리조차 무겁게 가라앉아 있었고 나는 그 한복판에서 마치 돌처럼 굳어버린 느낌이었다. 그렇게 한참을 앉아 있었는데 누군가 조심스럽게 내 옆에 다가오는 기척이 느껴졌다. 나는 고개를 들 힘조차 없이 시야 끝자락으로 그 움직임을 따라갔고 이윽고 따스한 온기가 손에 닿았다. 뜨거우니까 조심해. 서연아. 민호가 먼저 입을 열었다. 낮고 조심스럽고 너무나 따뜻한 목소리였다. 아직도 그의 목소리에 이렇게 가슴이 저릴 줄은 몰랐다. 민호는 멋쩍은 듯 웃으며 고개를 긁적였지만 눈빛만큼은 웃고 있지 않았다. 그렇게 쓸쓸한 표정이었던가. 그때도 나는 억지로 미소를 지으려 했지만 입꼬리가 어설프게 떨리기만 했다. 민호는 한동안 말이 없었다. 대신 조용히 내 옆자리에 앉아 나란히 벽을 바라보았다. 한숨인지 숨결인지 모를 긴 숨이 우리 사이를 가로질렀다. 많이 힘들지? 민호가 천천히 말했다. 나는 대답 대신 고개를 끄덕였다. 그 조용한 동의에 그는 잠시 눈을 감았다가 이내 부드럽게 말을 이었다. 옆에 있을게. 아무 말 안 해도 되니까. 그 말에 심장이 서서히 무너져 내리는 느낌이었다.
그렇게 단순한 말 한마디에 그렇게 오래 참아왔던 울음이 목 끝까지 차올랐다. 하지만 나는 애써 삼켰다. 아직은 울어도 되는 때가 아니라고 스스로를 다잡으면서. 그냥 내가 있어줘서 고마워. 나는 숨을 고르고 조용히 말했다. 민호는 고개를 끄덕이며 나를 바라봤고 다시 내 손등에 자신의 손을 살짝 포겠다. 따뜻했다. 너무 따뜻해서 무서울 만큼. 시간은 여전히 무겁게 흐르고 있었지만 그의 손끝에서 전해지는 온기만은 나를 조금씩 살아있게 만들어주고 있었다. 세상 모든 소음이 멈춘 것 같은 그 순간 나는 깨달았다. 이 만남은 우연이라고 부르기엔 너무 필연 같다는 것을. 요즘은 잘 지냈어. 민호가 어색하게 입을 열었고 나는 종이컵을 두 손으로 감싼 채 시선을 떨군 채 대답을 망설였다. 한참 동안 침묵만 맴돌던 대기실에는 형광등, 불빛만 덜그럭거리며 울렸다. 응. 그냥 어떻게든 버텼어. 내 입에서 나온 말은 마치 오래된 종이장처럼 바스러졌고 민호는 그런 나를 바라보다가 잠시 숨을 고르듯 고개를 끄덕였다. 그래도 이렇게 버텨줘서 고맙다. 그 말에 얇게 얼어붙어 있던 감정이 단숨에 갈라졌다. 손끝이 떨리고 목 안이 저릿하게 조여오며 결국 나는 더 이상 참지 못하고 고개를 숙였다. 커피 향도, 형광등 불빛도, 사람들의 발소리도 더 이상 들리지 않았다. 오로지 울음만이 가슴속에서 삐걱거리며 올라왔다. 미안해. 나 진짜 힘들었어. 목울대가 덜컥거리며 터져나온 울음은 초라했다. 나는 커피를 바닥에 떨어뜨릴까봐 급하게 옆에 내려놓고 두 손으로 얼굴을 감싸 쥐었다. 뜨거운 눈물이 손바닥을 적셨고 순간 부드러운 손길이 내 어깨에 닿았다. 민호였다. 그는 조심스럽게 내 어깨를 감싸 안았고 나는 본능처럼 그의 품으로 파고들었다. 숨죽여 우는 나를 그의 두 팔이 조심스럽게 그러나 확고히 감싸 안았다. 괜찮아, 서연아. 울어도 돼. 다 괜찮아. 그가 속삭이듯 말했다. 그의 목소리는 오래전 내 귀에 속삭이던 따뜻한 말투와 똑같았고 나는 그 말에 더 이상 버틸 수 없었다. 왜 하필? 왜 지금? 나 혼자라고 생각했는데. 나는 울먹이며 그의 가슴팍을 두드리듯 밀었다. 그러나 민호는 한 발짝도 물러서지 않고 오히려 나를 품 안으로 더 깊숙이 끌어당겼다. 나도 혼자였어. 그 말이 무너지듯 내 귀에 꽂혔다. 마치 오래전 우리의 이별이 아무런 이유 없이 벌어진 게 아니었다는 듯이. 마치 여전히 서로가 서로를 그리워했던 것처럼. 민호의 손끝이 조심스럽게 내 머리카락을 쓰다듬었다. 떨리는 손끝이 귀 옆을 스치고 뺨을 따라 내려오다 멈추는 순간 나는 숨을 멈췄다. 심장이 요동쳤다. 그 따뜻하고 서툰 손길이 나를 깨워버린 것이다. 나는 천천히 얼굴을 들었다. 눈물이 가득 고인 시야 너머로 민호와 눈이 마주쳤다. 그의 눈동자에도 붉은 기운이 서려 있었다. 아무 말 없이 우리는 서로를 바라보았다. 긴 침묵이 이어졌고 어느 순간 민호가 떨리는 손끝으로 내 뺨을 닦아주었다. 울지 마, 서연아. 더 아플까 봐. 겁나. 그 한마디가 나를 완전히 무너뜨렸다. 나는 고개를 끄덕이며 그의 손등에 내 손을 포겠다. 손끝이 맞닿는 순간 망설임이 서서히 허물어졌다. 민호야. 숨죽이며 부른 그의 이름은 떨렸고 민호는 대답 대신 조심스럽게 내 이마에 입을 맞췄다. 너무 가볍고 조심스러운 키스였지만 그 순간 나를 감싸던 모든 불안과 두려움이 와르르 무너졌다. 이성이 속삭였다. 이러면 안 된다고, 이미 지나간 인연이라고. 하지만 감정은 그 모든 경고를 무시했다. 민호의 손끝이 다시 내려와 내 턱을 감쌌고 나는 가만히 눈을 감았다. 그의 입술이 조심스럽게 그리고 망설임 없이 내 입술에 닿았다. 그 순간 모든 걸 잊었다. 시간도 공간도 상황도 오직 그와 나 그리고 이 떨리는 감정만이 있었다. 나는 그의 품 안에서 숨을 골랐다. 그리고 천천히 아주 천천히 민호를 끌어안았다. 우리의 몸과 마음은 이미 되돌릴 수 없는 강을 건너고 있었다. 하지만 이상하게도 그 사실이 두렵지 않았다. 차가운 대기실 안
두 사람의 숨결만이 조용히 얽히고 있었다. 다시는 만나지 않을 거라 믿었던 사람, 다시는 느끼지 않을 거라 다짐했던 온기. 그 모든 것이 지금 이렇게 내 안에서 뜨겁게 깨어나고 있었다. 대기실 구석, 사람들의 발소리와 웅성거림을 피해 작은 소파에 나란히 앉았다. 민호는 한 손으로 내 어깨를 감싸고 나는 조용히 그의 어깨에 기대어 있었다. 차갑던 몸이 서서히 녹아들었고 터질 것 같던 가슴도 조금은 진정되는 듯 했다. 형광등 아래 그의 숨결이 느껴졌다. 부드럽게 올라왔다가 사라지는 숨소리는 이상할 정도로 안정감을 주었고 나는 눈을 감은 채 속삭이듯 물었다. 민호야, 넌 그때 왜 그렇게 떠났던 거야? 내 말에 민호는 한참을 대답하지 못했다. 긴 침묵이 흐른 뒤 조심스럽게 나지막이 말했다. 내가 더 행복할 줄 알았어. 나 같은 거 없어야 더 좋은 사람 만날 수 있을 거라고 생각했어. 그 말에 가슴 어딘가가 뻐근하게 아려왔다. 나는 천천히 고개를 돌려 그를 바라봤다. 민호의 눈에는 아직도 미안함과 후회가 얼룩져 있었고 나는 문득 웃음이 나왔다. 바보야, 난 내가 없어서 행복한 적이 한 번도 없었는데. 내가 그렇게 말하자 민호는 떨리는 눈으로 나를 바라보다가 조심스럽게 내 손을 잡았다. 손끝이 닿는 순간 오래된 감정들이 가슴속에서 소리 없이 피어났다. 나는 그 손을 놓지 않고 오히려 더 세게 움켜쥐었다. 지금이라도 늦지 않은 걸까? 민호의 목소리는 너무나 조심스럽고 진심이 묻어 있었다. 나는 잠시 숨을 고르고 떨리는 목소리로 대답했다. 늦었어도 난 괜찮아. 지금 내가 있잖아. 그 말을 한순간 눈물이 다시 고였다. 민호는 내 손등을 천천히 쓰다듬으며 조용히 미소 지었다. 그리고는 어깨를 부드럽게 감싸 안은 채 내 이마에 이마를 맞댔다. 나 다시는 너 놓치지 않을게. 그의 약속 같은 속삭임이 귓가를 간지럽고 나는 가슴 깊숙이 묻어두었던 감정들을 더 이상 숨길 수 없었다. 옛날처럼 그러나 분명히 다른 느낌이었다. 더 깊고 더 애틋하고 더 간절하게 다가왔다. 우리는 말없이 서로를 바라보았다. 주변의 소음도 흰색 벽에 반사되는 빛도 멀리 들리는 의사들의 호출 소리도 모두 잊은 채였다. 세상에 둘만 남은 것처럼 민호가 천천히 손을 뻗어 내 머리카락을 쓸어내렸다. 그 부드러운 손길에 몸이 저절로 떨렸고 나는 다시 그의 품 안으로 파고들었다. 심장이 터질 듯 뛰었지만 이상하게도 편안했다. 민호 역시 나를 꼭 끌어안으며 작게 중얼거렸다. 괜찮아, 서연아. 내가 있으니까 난 다 괜찮아. 그 말에 결국 나는 소리 없이 울고 말았다. 우리는 아무 말 없이 서로를 꼭 끌어안은 채 그 밤의 긴 시간을 버텼다. 서로의 체온으로, 서로의 숨결로 잃어버린 시간을 조금씩 메워갔다. 옛날처럼 사랑했지만 옛날과는 다르게 더 간절하고 조심스럽게. 그 밤 우리는 과거의 후회도 미래의 불안도 모두 잠시 내려놓고 있었다. 밤을 하얗게 세웠다. 응급실을 오가던 긴장감이 가라앉자 몸 안에 숨어있던 온갖 감정이 한꺼번에 밀려오기 시작했다. 간호사의 호출에 허겁지겁 수술실 쪽으로 달려갔고 수술을 집도한 의사의 짧은 한마디가 귀를 때렸다. 수술은 성공적입니다. 당분간 경과를 지켜보셔야 합니다. 나는 안도의 숨을 내쉬며 그 자리에 주저앉았다. 숨이 턱 막혀왔다. 기쁨이었는지 후련함이었는지 그저 무사하다는 사실만으로 가슴이 벅차올랐다. 그런 나를 민호가 조용히 일으켜 세워주었고 우린 아무 말 없이 복도를 걸어 나왔다. 수고했어, 서연아. 민호가 작게 중얼거렸다. 나는 고개를 끄덕였지만 목구멍이 꽉 막혀 아무 소리도 나오지 않았다. 손등에 닿은 그의 따뜻한 손길이 온몸으로 퍼졌다. 나는 그 손을 놓지 않고 오히려 더 꼭 붙들어 버렸다. 나 지금 너무 어지럽다. 힘없이 중얼거리자 민호는 나를 부축하듯 끌어안았다. 그의 품은 여전히 따뜻했고 심장 소리가 귓가에 울렸다. 우리 사이의 침묵이 길게 이어졌다. 억지로 버티던 마음이 조금씩 허물어지고 있었다. 서연아, 여기서 이러지 말자. 민호가 낮게 속삭였다. 나는 물끄러미 그를 바라봤다. 그의 눈에는
나와 똑같은 감정이 담겨 있었다. 오랜 시간 억눌러왔던 그리움과 아쉬움, 그리고 지금이 아니면 안 된다는 조급함. 가자. 그가 손을 이끌었다. 나는 저항하지 않았다. 병원 문을 나서자 싸늘한 새벽 공기가 폐부 깊숙이 스며들었지만 이상하게도 몸은 점점 뜨거워져 갔다. 우리는 건너편 작은 모텔 간판 불빛 아래 멈춰 섰다. 민호가 고개를 돌려 조심스럽게 내 얼굴을 살폈다. 싫으면 지금이라도 말해. 그 말에 나는 눈을 감았다가 떴다. 그리고 고개를 저었다. 싫지 않아. 그 한마디가 떨어지자 민호는 더 이상 망설이지 않았다. 그의 손이 내 손을 끌어당겼고 우리는 조용히 모텔 문을 밀고 들어갔다. 프런트 데스크조차 없을 만큼 작은 모텔이었다. 서둘러 카드키를 건네받아 숨을 삼키며 복도를 걸었다. 문을 열고 들어서자 싸구려 비누 냄새가 스쳤다. 그러나 나는 신경 쓸 여유가 없었다. 문이 닫히자마자 민호가 나를 끌어안았고 우리는 그대로 입술을 포개었다. 거칠지도 서툴지도 않았다. 오히려 너무 자연스러워서 마치 헤어진 시간 따윈 없었던 것처럼 느껴졌다. 그의 입술이 내 입술을, 목덜미를, 떨리는 어깨를 천천히 훑었다. 서연아. 그가 숨소리에 섞어 부르는 내 이름이 뺨을 타고 흘렀다. 나는 눈을 감고 그의 품에 안겼다. 우리의 몸은 서로를 기억하고 있었다. 뜨겁게, 집요하게, 그리고 간절하게. 괜찮아, 괜찮아. 민호는 나지막하게 속삭이며 내 등줄기를 부드럽게 쓸었다. 나는 손가락으로 그의 셔츠 자락을 움켜쥔 채 떨리는 목소리로 대답했다. 나 너무 외로웠어. 그 말이 떨어지자 민호는 더 이상 머뭇거리지 않았다. 우리는 서로의 옷자락을 조심스레 풀어냈고 겹쳐진 온기에 숨을 삼키며 이마를 맞댔다. 이 순간만이라도 괜찮아. 나는 속삭였다. 민호는 대답 대신 내 어깨를 감싸 안았다. 창밖에선 아직도 새벽 공기가 차가웠지만 이 작은 방 안만은 숨 막히게 뜨거웠다. 오랜 시간을 돌아온 끝에 우리는 다시 마주했고 서로를 포기하지 못했다. 이성이 무엇을 말하든 도덕이 무엇을 강요하든 그 순간에 우리는 더 이상 이성적인 존재가 아니었다. 서로를 품고 숨을 부딪히고 손끝으로 꾹꾹 외로움을 지웠다. 그렇게 아무런 망설임 없이 서로를 껴안았다. 창밖으로 멀리 교회 종소리 같은 게 들려왔다. 아침도 아닌데 어설프게 퍼져오는 그 울림이 이상하게 마음을 불편하게 만들었다. 나는 민호의 품에 기대 누운 채 천천히 눈을 떴다. 조금 전까지 온몸을 불태우던 열기는 사그라들지 않았지만 대신 알 수 없는 두려움이 가슴 깊은 곳에서 차오르고 있었다. 이게 순간의 충동이었을까? 그렇게 믿어야 하는 걸까? 민호는 여전히 내 허리를 감싸 안은 채 느릿한 숨을 쉬고 있었다. 나는 그의 어깨에 턱을 얹은 채 조심스럽게 물었다. 우리 괜찮은 걸까? 내 말에 민호는 한동안 대답하지 않았다. 대신 가볍게 내 등을 쓸어내리는 손길이 대답처럼 느껴졌다. 그 온기에 잠시 기대고 싶었지만 내 안의 죄책감은 쉽게 가라앉지 않았다. 잠깐 미친 거면 어떻게 해? 나는 거의 속삭이듯 덧붙였다. 민호는 작은 한숨을 내쉬며 내 이마에 입술을 부드럽게 눌렀다. 미친 거라도 괜찮아. 널 놓치고 싶지 않아. 그 한마디에 눈물이 나올 것 같았다. 아무 말 없이 나는 그의 목에 팔을 감았다. 따뜻한 피부 온기가 손끝에 전해지자 세상의 소음이 잠시 멀어지는 듯했다. 창밖에서는 여전히 종소리가 울리고 있었지만 이 방 안에는 오직 우리 둘뿐이었다. 서연아. 민호가 낮게 부르며 내 뺨을 손바닥으로 감쌌다. 그 손길이 나를 무너뜨렸다. 나는 고개를 끄덕이며 그의 얼굴을 올려다봤고 민호는 지체 없이 입술을 가져왔다. 이번 입맞춤은 아까와는 달랐다. 급박함도 갈증도 없이 다만 천천히 서로를 확인하듯 맞닿았다. 그 부드러운 입맞춤 속에서 나는 이 불안을, 죄책감을, 그 모든 어지러운 감정을 잠시라도 잊고 싶었다. 조금만. 나는 숨을 고르며 말했다. 조금만 이렇게 있자. 민호는 대답 대신 다시 내 이마에 입을 맞췄다. 그리고 천천히 조심스럽게 내 머리카락을 쓸어내렸다. 우리는 한참을 말없이 껴안고 있었다.
그동안 마음 한편에서는 작은 속삭임처럼 불안이 꿈틀거렸지만 애써 무시했다. 지금 이 순간만큼은 논리도 이성도 미래도 모두 사치처럼 느껴졌다. 나도 무서워. 민호가 낮게 말했다. 근데 널 다시 놓친 게 더 무서워. 나는 그의 말에 눈을 감았다. 숨을 깊이 들이마셨고 떨리는 손으로 그의 뒷덜미를 감싸 쥐었다. 이토록 연약하게, 이토록 간절하게 우리는 서로를 부여잡고 있었다. 종소리는 여전히 멀리서 울리고 있었다. 하지만 이제는 그 소리마저 들리지 않는 것 같았다. 서로의 온기에, 서로의 마음에 우리는 잠식되어 가고 있었다. 나는 그의 품 안에서 조심스럽게 눈을 감았다. 이 공간이 누구에게도 들키지 않는 작은 세계가 되기를, 그저 잠시라도 아무것도 두려워하지 않기를 바라면서 그의 체온은 오래전 기억보다 훨씬 더 따뜻했고 심장은 내 귓가에 바로 닿아 고동치는 소리를 들려줬다. 망설이는 숨소리, 조심스런 손끝, 모든 게 서툴렀지만 서툰 만큼 간절했다. 너 정말 괜찮아? 그가 부드럽게 물었고 나는 대답 대신 그의 셔츠 자락을 꼭 움켜쥐었다. 입술은 말랐고 목 안에서는 아무 소리도 나오지 않았다. 괜찮지 않다는 걸 나도 그도 이미 알고 있었다. 그래서였을까? 그는 천천히, 아주 천천히 내 턱을 받쳐 들고 나를 바라봤다. 지금 아니면 다시는 기회가 없을 것 같아서. 그의 목소리는 낮게 떨렸고 나도 모르게 고개를 끄덕였다. 울컥 치솟는 감정을 억누르지 못하고 두 눈이 붉어졌다. 그걸 본 그는 조심스럽게 웃었다. 웃음기 섞인 숨결이 이마를 스쳤고 나는 본능적으로 그를 끌어안았다. 그는 단 한순간도 망설이지 않고 나를 힘껏 안아올렸다. 우리는 소파에 그대로 주저앉아 서로를 껴안았다. 부드럽게 그러나 동시에 다급하게 숨이 얽히고 심장이 부딪히고 손끝은 멈추지 못한 채 서로를 더 찾았다. 혹시라도 후회하게 될까봐 무서워. 나는 떨리는 목소리로 속삭였다. 그러자 그는 고개를 저으며 이마를 나의 이마에 조심스럽게 붙였다. 난 후회 안 해. 단호한 말과 함께 그의 손길이 내 볼을 어루만졌다. 그 온기가 너무 따뜻해서 나는 순간 울 것 같았다. 입술이 닿기 직전 아주 짧은 침묵이 흘렀다. 서로의 눈빛이 부드럽게 스쳤고 그 다음 순간 우리는 숨도 쉬지 못한 채 서로를 끌어안았다. 조심스러운 입맞춤이었다. 처음에는 정말 살짝 그저 스쳤을 뿐이었지만 금세 서로를 더 깊이 끌어당겼다. 미안해. 너무 오래 널 잊지 못했어. 그의 고백에 나는 가슴이 저릿했다. 나 역시 같은 감정이었다. 어느 누구에게도 말하지 못했던, 어느 누구로도 대신할 수 없었던 감정이었다. 나도야. 나도 그랬어. 나는 떨리는 목소리로 답했다. 그렇게 말하고 나니 눈물이 왈칵 쏟아졌다. 그는 망설임 없이 손등으로 내 눈가를 닦아주었고 다시 조심스럽게 내 입술을 찾아왔다. 이번에는 조금 더 길게, 조금 더 아프게. 우리는 무너져 갔다. 망설임 따위는 이미 사라진 지 오래였다. 세상의 소음도 싸늘한 공기도 다 필요 없었다. 오직 지금 서로의 숨결만이 진짜였다. 옷깃이 엉켜갔고 숨은 가빠졌다. 손끝은 서툴렀지만 진심을 담고 있었고 우리는 서로의 존재를 확인하듯 다급하게 끌어안았다. 방금까지 울고 웃던 대기실이 믿기지 않을 만큼 먼 세상처럼 느껴졌다. 내가 아니면 안 될 것 같아. 그가 숨을 헐떡이며 말했다. 나는 대답 대신 그의 어깨에 얼굴을 묻었다. 다시는 놓고 싶지 않다는 마음이 온몸을 휘감았다. 조심스럽게 그러나 분명한 손길로 서로의 존재를 확인하며 우리는 다시 입을 맞췄다. 이번엔 훨씬 길고 뜨겁게 서로를 담아내려는 듯한 키스였고 떨리는 손끝이 머뭇거리다 옷깃을 풀어내고 부드럽게 목덜미를 더듬었다. 나 너무 무서웠어. 내가 없는 동안. 나는 숨을 고르며 고백했다. 그러자 그는 더 단단히 나를 끌어안았다. 이제는 놓치지 않을게. 짧지만 단호한 그 말에 나도 모르게 웃음이 새어나왔다. 눈물과 웃음이 뒤섞인 표정으로 나는 다시 그에게 몸을 맡겼다. 그날 우리는 세상의 어떤 규칙이나 도덕보다 서로의 감정에 더 솔직해졌다.
오랜 시간 눌러왔던 그리움과 아쉬움, 그리고 절실한 마음이 한꺼번에 터져버린 것이다. 숨은 가빠지고 뺨은 달아올랐다. 한 번 얽힌 몸과 마음은 더 이상 멈출 수 없었다. 천천히 그러나 확실히 서로를 품었고 맥박은 점점 더 격해졌다. 그 어떤 말보다도 분명한 방식으로 우리는 서로의 존재를 확인하고 있었다. 마지막 순간 나는 작게 속삭였다. 놓치지 말아줘. 그는 대답 대신 더욱 단단히 나를 끌어안았다. 우리는 누구보다도 간절하게 서로를 품었다. 눈을 뜨자 얇은 커튼 사이로 흘러들어오는 햇살이 방 안을 부드럽게 물들였다. 나는 아직 품 안에서 미동도 없이 숨 쉬고 있는 그를 바라보며 이 순간만큼은 모든 걸 잊어버리고 싶다는 욕심을 부끄럽게 품었다. 바닥에 아무렇게나 벗어둔 옷가지들, 서로 얽혀든 채 잠든 몸, 그리고 귓가에 맴도는 그의 낮은 숨결까지. 그 모든 게 마치 오랜 연인처럼 자연스러워져 있었다. 좀 더 자요. 오늘만큼은. 그가 낮게 속삭이며 내 머리를 가만히 쓰다듬었고 나도 모르게 눈을 감은 채 그의 품속으로 더 깊이 파고들었다. 따뜻하고 또 따뜻했다. 하지만 그 온기조차 오래 붙잡을 수 없을 것 같은 불안이 목덜미를 타고 내려오는 걸 느꼈다. 이러다 또 놓치게 될까봐 무서워. 입술을 떼자마자 목이 메었고 나는 천천히 그의 팔을 움켜쥐었다. 그는 대답 대신 나를 꼭 끌어안았고 그렇게 잠시 우리는 말 없이 서로를 붙들었다. 창밖에선 봄바람이 간신히 지나가고 있었지만 우리의 마음은 겨울 끝자락처럼 여전히 서늘했다. 그러나 그렇게 평화롭게 멈춰있던 시간은 너무도 쉽게 깨져버렸다. 침대 옆 탁자 위에 던져두었던 내 핸드폰이 진동하며 요란한 소리를 냈고 나는 본능적으로 몸을 움츠렸다. 받아야 해. 그가 조심스레 물었고 나는 한참을 망설이다 고개를 끄덕였다. 응, 받아야겠지. 목소리가 이상하게 떨리는 걸 숨기지 못했다. 그의 품에서 조심스레 빠져나온 나는 침대 끄트머리에 걸터앉아 핸드폰을 들었고 화면에 뜬 남편이라는 이름을 보는 순간 심장이 움찔했다. 따뜻했던 침대 시트조차 차갑게 식어가는 느낌이었다. 여보, 어디야? 병원에 왜 안 와? 평소와 다를 바 없는 목소리에 죄책감이 뼛속까지 스며들었고 나는 애써 차분한 목소리로 대답했다. 곧 갈게. 전화를 끊고 핸드폰을 내려놓은 뒤에도 한참 동안 손끝이 떨렸다. 그가 다가와 내 어깨를 감싸 안았지만 나는 그 손길에도 쉽게 기대지 못했다. 이대로 아무 일 없던 것처럼 돌아갈 수 있을까? 돌아가야 하는 걸까? 온갖 생각이 머릿속을 마구 휘저었다. 괜찮아. 네, 잘못 아니야. 그가 조용히 말했다. 나는 고개를 끄덕이면서도 마음속에 스멀스멀 올라오는 불안을 억누르지 못했다. 눈을 감으면 그의 체온이 여전히 남아 있었고 눈을 뜨면 냉혹한 현실이 코앞까지 다가와 있었다. 햇살은 여전히 방 안을 가득 채우고 있었지만 이상하게도 나는 조금도 따뜻하지 않았다. 그리고 더섭이 평화로웠던 시간은 결국 그렇게 조용히 깨져버렸다. 창밖에서는 여전히 사람들의 일상이 이어지고 있었다. 마치 우리의 마음 따윈 아랑곳하지 않는 듯 햇살은 따스했고 차들은 신호를 따라 움직였다. 나는 손에 쥔 커피컵을 만지작거리며 조심스럽게 그를 바라보았다. 침묵이 길어질수록 가슴은 조여왔고 입술은 바짝 말라붙었다. 우리가 이렇게까지 먼 길을 돌아 다시 만난 이유를 이제는 꺼내야 할 때가 된 것 같았다. 그때 내가 먼저 입을 열었지만 목소리가 금방 사그라졌다. 그는 천천히 나를 향해 고개를 돌리며 기다렸고 그 기다림이 오히려 더 숨막히게 느껴졌다. 그때 왜 그렇게 우리 헤어졌을까? 질문을 던지는 내 목소리는 생각보다 작고 떨렸다. 그는 잠시 눈을 감았다가 떴다. 오랜 시간을 삼킨 듯한 눈빛이었다. 너를 좋아하는 마음이 너무 커서 널 지키고 싶어서 오히려 더 상처를 줬던 것 같아. 낮고 담담한 목소리에 숨을 삼켰다. 그는 한동안 말을 잇지 못했고 나 역시 대답을 찾지 못한 채 서로를 바라봤다. 나도 그랬어. 나는 겨우 속삭이듯 말했다. 어떻게 해야 너를 덜 힘들게 할 수 있을까? 그런 생각만 하다 보니까 결국 나도 너를 놓아버렸어. 말을 이어가면서 가슴 한켠이 서늘하게 무너지는 느낌이 들었다.
억지로 참았던 눈물이 눈가를 맴돌았다. 그는 나를 가만히 바라보다 다가와 내 손등 위에 조심스럽게 손을 올렸다. 그 따뜻한 온기에 나는 숨을 멈췄다. 나는 그가 한참을 망설이다가 조심스레 말을 이었다. 지금도 널 사랑해. 심장이 덜컥 내려앉았다. 믿고 싶으면서도 믿으면 다시 아플까봐 무서웠다. 나는 고개를 숙인 채 손등 위로 내려앉은 그의 손을 바라봤다. 그렇게 조심스러우면서도 절실한 손길을. 나도 목 끝까지 차오른 감정을 억누르며 나는 겨우 입을 열었다. 사실은 한 번도 널 잊은 적 없어. 그 순간 방 안에 고요히 퍼졌던 긴장감이 스르르 풀려버리는 듯했다. 그는 나를 끌어당겨 부드럽게 안았고 나는 그 품 안에 몸을 맡겼다. 시간이 아무리 흐르고 아무리 멀리 돌아와도 결국 우리는 같은 자리에 있었던 것 같았다. 지금 이 순간만큼은 복잡한 현실도 두려움도 모두 잊고 싶었다. 그저 그의 심장 소리와 우리 둘만의 조용한 고백에 온 마음을 기댔다. 그리고 나는 깨달았다. 이 감정은 결코 끝난 적이 없었다는 것을. 병원의 불빛은 새벽이 가까워질수록 희미하게 깜빡였고 나는 복도 끝에 서서 차가운 바닥을 바라보며 한참을 망설였다. 문득 고개를 들자 그가 서 있었고 마치 아무 일 없다는 듯 나를 바라보던 눈빛은 금세 흔들려 버렸다. 우리 사이에는 오래전 헤어질 때 남긴 말들보다 지금 이 순간 아무것도 하지 못하고 버티는 시간이 더 가혹하게 느껴졌다. 이런 식으로 우리 괜찮을까? 나는 목 끝까지 차오른 불안을 꿀꺽 삼키며 어렵게 말을 꺼냈고 그는 잠시 눈을 감았다가 천천히 고개를 끄덕였다. 괜찮을 리 없지. 근데 그래도 너를 보고 싶은 걸 어떻게 해? 그의 말은 낮았고 나는 그 숨소리에 얇게 떨리는 손끝을 꽉 쥐어야만 했다. 멀리서 간호사의 발소리가 희미하게 들려왔고 복도에는 다시 정적이 깔렸다. 그의 발끝이 내 발끝을 조심스럽게 건드렸고 나는 그 작은 움직임 하나에도 가슴이 아프게 저려왔다. 무너질 듯 버티는 그의 눈빛을 외면할 수 없었고 그래서 나도 모르게 손을 내밀어 그의 손등을 덮었다. 우리 지금이라도 돌아갈까? 그가 물었고 나는 고개를 저었다. 돌아간다고 해도 마음은 이미 여기 있는데. 나는 작게 웃었지만 웃음 끝에 스며든 서글픔을 숨기지 못했다. 아무것도 확신할 수 없는 미래가 무서웠지만 그보다 더 무서운 건 이 순간을 포기하는 거였다. 어쩌면 현실은 우리를 비웃을지 모른다. 어쩌면 책임이라는 이름 아래 우리는 다시 흩어져야 할지 모른다. 하지만 적어도 지금 이 순간만큼은 서로를 잡고 싶은 마음 하나로 버티고 싶었다. 그는 내 손을 잡은 채 눈을 감았고 나는 그의 이마에 조심스레 입을 맞추었다. 눈을 뜨니 그는 여전히 그 자리에 서 있었다. 그러니까 우리 둘 다 알고 있었다. 이게 어리석은 걸 알면서도 이 사랑을 멈출 수는 없다는 걸. 밖은 온통 어두웠고 차가운 빗줄기가 지친 도시를 때리고 있었다. 창문을 타고 내려오는 빗방울 소리에도 나는 아무런 반응을 할 수 없었다. 어쩌면 내 마음도 저 빗속 어딘가에서 방황하고 있었는지 몰랐다. 그렇게 멍하니 복도에 기대어 서 있을 때 조심스러운 발소리가 가까워졌고 고개를 돌리자 익숙한 눈빛이 나를 바라보고 있었다. 잠깐이라도 너 보고 싶었어. 그의 목소리는 젖은 옷처럼 떨려 있었고 나는 답을 할 수 없었다. 한 발짝 그가 더 다가왔고 나는 무너지듯 그의 품으로 파고들었다. 축축이 젖은 어깨 너머로 그의 심장 소리가 들려왔다. 빠르고 조급하고 진심이었다. 미안해. 이렇게 찾아오면 안 되는 거 알지만 그래도 그냥. 그가 머뭇거리며 말끝을 흐리자 나도 모르게 손을 뻗어 그의 뺨을 어루만졌다. 싸늘하게 식은 피부가 내 손끝을 타고 전해져 왔다. 그 순간 모든 이성은 무너졌고 우리는 서로를 더욱 세게 끌어안았다. 나는 속삭이듯 말했다. 나도 너무 보고 싶었어. 빗물에 젖은 그의 머리카락을 쓰다듬으며 나는 이 모든 상황이 옳지 않다는 걸 알면서도 쉽게 놓을 수가 없었다. 숨결과 숨결이 맞닿은 채 우리는 아무 말도 하지 않고 서로를 바라보았다. 세상은 사라진 듯했고 오직 우리 둘만 남아 있었다. 그렇게 한참 동안
나는 그의 품에 머리를 기대고 눈을 감았다. 비가 내리는 소리, 그 따뜻한 온기, 그리고 가슴 깊은 곳을 저미는 그리움이 모두 뒤섞여 있었다. 아무것도 약속할 수 없었고 아무것도 확신할 수 없었지만 그 순간만큼은 진심이었다. 나는 그를 꼭 끌어안은 채 천천히 숨을 들이쉬었다. 오늘 밤 우리는 다시 서로를 원했다. 이른 아침 그는 아무 말 없이 내 손을 잡아 끌었다. 어디로 가자는 말도 무엇을 하자는 말도 없었지만 나는 한 번도 망설이지 않고 그 손을 따라 나섰다. 빗방울이 채 마르지 않은 거리 위로 바람이 불었고 햇살은 건물 사이를 비집고 들어와 우리를 부드럽게 감싸 안았다. 어디 가는 거야? 나는 작게 웃으며 물었지만 그는 고개를 가로저으며 말을 아꼈다. 그냥 아무데나. 오늘은 생각 같은 거 다 집어넣고 너랑 하루를 보내고 싶어. 그 한마디에 가슴이 저릿하게 울렸고 나는 더 이상 묻지 않았다. 차에 올라타고 우리는 어디를 향해 가는지도 모른 채 길을 달렸다. 창밖으로 흐르는 풍경들, 멀리 보이는 바다, 잔잔한 호수, 그리고 초여름의 싱그러운 공기가 우리를 감쌌다. 우리는 오래된 작은 마을에 도착했다. 붉은 지붕을 얹은 가게들과 고소한 빵 냄새가 나는 골목, 벽에 그림을 그려놓은 작은 카페들, 모두가 영화 속 한 장면 같았다. 우리는 아무 계획 없이 골목을 걷고 가끔 멈춰서 아이스크림을 사 먹으며 웃었다. 이런 데가 있는 줄도 몰랐네. 내가 감탄하자 그는 웃으며 어깨를 으쓱했다. 나도 그냥 달리다 보니까 여기까지 왔어. 너랑 같이 오니까 다 새로워 보여. 어디를 가도 무얼 해도 시간이 멈춘 것처럼 느껴졌다. 그의 손이 내 손을 감싸고 그의 시선이 내 얼굴을 비추며 우리는 더 이상 과거도 미래도 걱정하지 않았다. 눈앞에 있는 지금, 이 순간만이 전부였다. 바닷가 근처 벤치에 나란히 앉아 우리는 긴 한숨처럼 나지막이 속삭였다. 우리 이렇게 하루만 더 버틸 수 있을까? 그는 대답 대신 내 어깨를 조심스레 끌어당겼고 나는 조용히 그의 어깨에 기대었다. 조용히 들려오는 파도 소리와 가끔 스쳐 지나가는 바람의 속삭임만이 우리 둘 사이를 채우고 있었다. 온 세상이 투명하게 사라지고 오직 우리 둘만 남아있는 것 같았다. 아무것도 계획하지 않은 하루. 그렇게 우리는 세상에서 가장 완벽한 하루를 만들어가고 있었다. 햇살은 여전히 부드럽게 퍼져 있었지만 우리를 감싸던 공기는 무겁게 가라앉아 있었다. 한참 동안 아무 말 없이 걸었고 아무 말 없이 멈춰섰고 아무 말 없이 서로를 바라봤다. 하지만 이제는 정말로 결정을 내려야만 했다. 더 이상은 이렇게 머물 수 없다는 걸 우리 둘 다 알고 있었다. 이젠 어떻게 해야 할까? 나는 조심스럽게 말을 꺼냈고 내 목소리는 바람에 휘청이는 잎사귀처럼 떨렸다. 나도 잘 모르겠어. 근데 하나는 확실해. 그는 짧게 숨을 삼킨 뒤 고개를 돌렸다. 널 놓치고 싶진 않아. 그 말이 가슴 깊숙이 파고들었고 나는 애써 웃어 보이려 했지만 입술이 제대로 움직이지 않았다. 저 멀리 펼쳐진 바다는 여전히 푸르고 찬란했지만 우리 눈앞에 놓인 선택은 아무리 애써도 밝게 빛나지 않았다. 버리고 가야 할 것들, 지켜야 할 것들 모두가 너무 무겁게 어깨를 짓눌렀다. 우리가 선택한다 해도 그는 천천히 말을 이었다. 아무도 축복해주지 않을 거야. 아마 모두에게 미움받겠지. 나는 고개를 끄덕였고 심장이 조용히 아파왔다. 그렇다고 해서 마음이 변하는 건 아니었다. 아니, 오히려 그 아픔이 이 마음을 더 확고하게 만들어주고 있었다. 우리는 오래도록 아무 말 없이 서 있었다. 그저 떨리는 손끝으로 서로를 더듬듯이 바라봤고 불안하게 흔들리는 눈동자 속에서 여전히 포기하지 못한 마음을 확인했다. 누군가는 무모하다고 할 테고 누군가는 비난할 테지만 이 순간만큼은 오직 우리 둘뿐이었다. 너 정말 괜찮겠어? 내가 떨리는 목소리로 묻자 그는 짧은 숨을 뱉으며 미소 지었다. 괜찮아. 널 사랑하는 일 말고는 다 겁나니까. 그 말에 나는 결국 고개를 숙였고 흐르는 눈물을 손등으로 쓱 닦아냈다. 모든 것을 잃게 되더라도 서로만은 잃고 싶지 않은 마음이 그렇게 나를 가득 채워왔다. 바람은 여전히 따뜻하게 불어왔고 우리는 그 안에 조용히 작게 기대어 있었다.
밤은 깊어가고 있었고 우리는 좁은 골목 끝자락에 서 있었다. 차가운 공기가 뺨을 스치고 지나갔지만 정작 내 심장은 숨이 막힐 만큼 뜨겁게 요동치고 있었다. 세상은 여전히 우리에게 등을 돌리고 있었고 한 걸음만 내디디면 모든 걸 잃게 될 거라는 것도 잘 알고 있었지만 이상하게도 발끝은 한치도 흔들리지 않았다. 이렇게까지 해야 해. 그가 작게 속삭였고 그 물음은 나를 향한 것도 자신을 향한 것도 아니었다. 우리가 이기적인 걸까? 나는 숨을 들이쉬며 고개를 끄덕였다. 응, 이기적이어야 해. 나 이번엔 절대 물러서지 않을 거야. 그는 말없이 나를 바라보았고 나 역시 그를 가만히 바라보았다. 과거엔 사랑보다 책임을 택했고 가족이라는 이름 아래 모든 감정을 눌러삼켰던 우리가 이제야 서로를 이렇게도 절실하게 부르고 있었다. 주변은 고요했다. 차도 다니지 않는 늦은 시각이었고 가로등 불빛 아래 오직 우리 둘만이 살아 숨쉬고 있었다. 흔들리는 그림자 속에서 나는 그의 손을 찾아잡았고 그는 마치 오래전부터 기다리고 있었던 것처럼 내 손을 꼭 감쌌다. 내가 없으면 아무 의미 없어. 그가 떨리는 목소리로 말했다. 너 없이 사는 건 살아도 사는 게 아니야. 그 말은 생각보다 무겁고 깊게 가슴을 찔렀다. 애써 모른 척하고 지나가려 했던 모든 망설임이 그 한마디에 와르르 무너져 내렸다. 가족도 사회도 책임도 다 중요했다. 하지만 단 하나, 이 사람을 잃는 것만큼은 도저히 견딜 수 없을 것 같았다. 나는 잠시 고개를 숙였다가 천천히 그를 올려다봤다. 어린아이처럼 서툴고 어설펐던 감정들이 이제는 돌이킬 수 없는 진심으로 무겁게 쌓여 있었고 우리는 더 이상 돌아갈 수 없는 길 위에 서 있다는 걸 알고 있었다. 가자. 내가 속삭이듯 말하자. 그는 한참 동안 나를 바라보았다. 그리고 아주 조용히, 아주 단단하게 고개를 끄덕였다. 그렇게 우리는 사랑이라는 이름 아래 모든 걸 버릴 준비를 하고 있었다. 아무도 없는 새벽거리, 축축한 보도블록 위를 우리는 천천히 걸었다. 겨울비가 스쳐간 흔적처럼 바닥은 촉촉히 젖어 있었고 우리 발끝은 서로를 놓지 않겠다는데 가깝게 붙어 있었다. 세상은 여전히 싸늘했지만 나의 심장과 그의 손끝은 믿을 수 없을 만큼 뜨겁게 이어져 있었다. 괜찮겠어. 그가 낮게 물었고 나는 한참을 침묵하다 고개를 끄덕였다. 나 이제 무섭지 않아. 그 말은 스스로를 다독이려는 주문처럼 내 입술을 떠났다. 우리는 가족을 등졌고 세상을 속였으며 서로를 택했다. 이기적이라는 죄책감이 매 순간 고개를 들었지만 그럼에도 불구하고 나는 알 수 있었다. 그를 잃는 고통이 그 어떤 비난보다 더 견딜 수 없다는 걸. 한참 동안 말없이 걷다가 그는 불쑥 내 손을 끌어당겼다. 나는 그 품 안으로 자연스레 파고들었고 빗방울에 젖은 머리칼이 그의 볼에 스치며 떨림을 남겼다. 이번엔 절대 너를 놓치지 않을 거야. 그가 천천히 그러나 단단하게 말했다. 다시 같은 실수는 안 해. 무슨 일이 있어도. 나는 그의 말에 대답 대신 품을 더 깊게 파고들었다. 어디까지 갈 수 있을지, 이 선택이 어디까지 상처를 낳을지 알 수 없었다. 하지만 확실한 건 단 하나였다. 그를 잃는 고통만큼은 다시는 견디고 싶지 않았다. 어깨를 누르던 수많은 책임과 두려움이 지금 이 순간만큼은 서서히 허물어지고 있었다. 우리는 무언의 약속처럼 손을 꼭 잡은 채 발걸음을 맞췄고 멀리서 희미하게 날이 밝아오는 기운이 스며들고 있었다. 아무도 없는 거리 끝, 비에 젖은 가로등 불빛 아래서 우리는 서로를 바라보았다. 그리고 아주 천천히 웃었다. 미안해 모두에게. 하지만 이번만큼은 나를 위해 살고 싶었다. 인생은 전설 채널에 오신 것을 환영합니다. 오늘 이야기 바로 시작합니다. 은주 이모를 다시 만난 건 아주 우연이었다. 엄마가 사는 동네에 들러 이것저것 장을 보던 중 오래된 꽃집 앞을 지나가다 문득 뒤돌아본 순간 그 익숙한 뒷모습이 눈에 들어왔던 것이다. 나는 순간 걸음을 멈췄고 괜히 심장이 쿵 내려앉는 것 같은 기분에 숨을 가다듬었다. 그 짧은 망설임 끝에 그녀가 고개를 돌렸고 예전과 다를 것 없이 따뜻하고도 환한 미소가 내 눈앞에 펼쳐졌다. 정우야, 너 맞구나.
이렇게 훌쩍 커버릴 줄은 몰랐네. 한눈에 모자라 볼 뻔했잖아. 은주 이모는 두 손을 모아 반갑게 웃었고 나는 어쩐지 어색한 표정으로 고개를 끄덕였다. 오랜만에 마주한 그녀는 여전히 고왔고 시간이라는 세월이 고운 결을 따라 조용히 내려앉은 듯한 느낌이었다. 나는 괜히 주머니 속 손을 움켜쥐며 떨리는 손끝을 다잡았고 조심스레 한 걸음 다가섰다. 이모, 정말 오랜만이에요. 근데 이모는 하나도 안 변하셨어요. 여전히 예쁘세요. 말을 내뱉고 나서야 볼이 달아오르는 걸 느꼈다. 어린 시절 가끔 이모를 보며 혼자 가슴이 두근거렸던 기억이 떠올랐고 지금 이 순간에도 그 감정이 여전히 내 안에 살아있다는 걸 알아버렸다. 은주 이모는 부드럽게 웃으며 고개를 살짝 기울였고 내 어색한 말투를 가볍게 넘겨주는 듯한 눈빛으로 바라보았다. 우리는 그 자리에서 자연스럽게 걸음을 옮겼다. 어색한 침묵은 금세 옛 추억들을 불러내는 이야기로 채워졌고 이모는 가끔 손을 뻗어 내 어깨를 가볍게 두드리거나 웃으며 내 등을 밀어주었다. 그녀의 손길은 여전히 따뜻했고 나는 그 따뜻함을 온몸으로 느끼면서 더 이상 어린아이가 아니라는 걸 스스로 실감했다. 내가 이렇게 훌쩍 커버릴 줄은 몰랐어. 시간이 참 빠르네. 이젠 정말 어른이 다 됐구나. 이모는 그렇게 말하며 내 눈을 오래 바라보았다. 나는 그 시선에 괜히 심장이 조여드는 것 같아 시선을 피했다가 이내 다시 그녀를 똑바로 바라보았다. 어릴 적에는 감히 올려다보기만 했던 사람이었지만 지금은 이렇게 같은 눈높이에서 마주볼 수 있다는 게 이상하게 벅차올랐다. 짧은 인사로 끝낼 줄 알았던 재회는 자연스럽게 차 한 잔으로 이어졌다. 우리는 작은 카페에 앉아 따끈한 커피를 사이에 두고 오래된 기억들을 하나둘 꺼내어 놓았다. 이모의 눈웃음은 여전히 포근했고 나는 그 미소를 바라보다가 문득 어릴 때 품었던 짝사랑이 다시 깨어나는 것을 느꼈다. 지금의 나는 더 이상 아이가 아니다. 그 사실이 묘하게 마음을 흔들어 놓았다. 카페 안은 한낮인데도 묘하게 조용했어요. 창밖으로 쏟아지는 햇살이 커튼 틈으로 살짝 들어왔고 그 아래에서 우리는 차 한 잔을 사이에 두고 마주 앉아 있었어요. 은주 이모는 손바닥으로 컵을 감싸 안고 가만히 나를 바라보았는데 그 시선이 어쩐지 어릴 적과는 다르게 느껴졌어요. 나는 괜히 목을 죽이며 뜨거운 커피를 한 모금 삼켰고 이모는 입가에 조용히 미소를 지은 채 입을 열었다. 정우야, 내가 이렇게 컸구나. 어쩐지 오늘 처음 봤을 때부터 어색한 기분이 들었어. 꼬마였던 내 얼굴이 아직 선명한데 이렇게 다 큰 어른이 되어 있으니. 은주 이모는 차가운 커피잔을 돌리며 천천히 말을 이었고 나는 괜히 눈을 깜빡이며 웃었다. 그녀의 말 한마디 한마디가 왜 이렇게 가슴 깊이 파고드는지 알 수 없었지만 지금 이 순간만큼은 그저 숨기지 않고 느끼고 싶었다. 저도 이모가 신기해요. 시간이 이렇게 많이 흘렀는데 이모는 여전히 그때 그 미소 그대로라서 저 혼자만 세월을 느끼는 것 같았어요. 내가 그렇게 말하고 고개를 숙이자 이모는 작게 웃으며 나를 바라보았다. 그 시선은 따뜻했지만 동시에 묘한 긴장감을 느끼게 만들었고 나는 숨을 삼키며 손끝으로 컵을 굴렸다. 그날 엄마는 잠깐 볼 일이 있다며 자리를 비웠고 우리는 뜻밖에도 둘만 남게 되었다. 짧을 거라 생각했던 시간이 이상하리만치 길게 느껴졌고 조용히 흘러가는 침묵마저도 우리 사이를 어색하게 만들지 못했다. 이모는 잠시 창밖을 내다보다가 다시 나를 향해 고개를 돌렸고 나는 괜히 숨을 고르며 그녀의 눈빛을 바라보았다. 그 눈빛 속에는 설명하기 어려운 감정들이 스치듯 담겨 있었고 나 역시 그 흐름을 모른 척할 수 없었다. 정우야, 요즘은 무슨 생각하면서 지내니? 이모가 기억하는 너는 늘 밝고 웃음 많던 아인데 지금은 어쩐지 조용해진 것 같아서 말이야. 이모가 조심스레 건넨 말에 나는 입술을 깨물며 잠시 망설였고 그러다 솔직하게 털어놓았다. 글쎄요. 크면 어른이 되는 줄 알았는데 막상 어른이 되고 보니 세상이 참 어렵더라고요. 그래서 그런지 요즘은 웃는 것도 예전만큼 쉽지가 않은 것 같아요. 내가 그렇게 말하자 이모는 조용히 고개를 끄덕이며 내 손등을 토닥였다. 그녀의 손길은 여전히 부드럽고 따뜻해서 나는 어릴 적 겨울날 이모 품에 안겼던 기억이 문득 떠올라 목이 메었다. 짧은 시간이었지만
우리는 서로의 이야기를 조심스럽게 꺼냈다. 나는 대학 시절의 이야기, 사회에 나와 처음 겪은 어려움들, 그리고 아직도 어른이 되지 못한 것 같은 내 마음을 천천히 털어놓았고, 이모는 한참 동안 조용히 들어주다가 가끔 작은 웃음으로 내 어깨를 다독여 주었다. 시간이 지나면서 나는 점점 긴장을 풀었고, 어느 순간부터는 이모 앞에서 어릴 적 나로 돌아간 것 같은 편안함을 느꼈다. 하지만 그 편안함 속에는 어쩌면 인정하고 싶지 않은 설렘도 숨어 있었고, 나는 그 감정을 애써 모른 척하며 커피를 다 마셨다. 문득 이모가 컵을 내려놓으며 웃었다. 정우야, 이모는 내가 이렇게 자란 게 정말 기뻐. 그리고 고맙기도 해. 내가 이렇게 커서 이모 앞에 이렇게 멋지게 서 있어줘서 말이야. 그 말에 나는 가슴이 저릿해졌고 괜히 장난처럼 웃으며 대답했다. 이모, 너무 감성적으로 나가시면 곤란해요. 괜히 울어버리면 저도 같이 울지 몰라요. 그 말에 이모는 웃으며 고개를 저었고 우리는 다시 차분한 침묵 속에 앉아 있었다. 짧은 시간 동안 우리 둘 사이에 흐른 감정은 어릴 적의 단순한 친밀함을 넘어서는 무언가였고 나는 그것을 분명히 느낄 수 있었다. 그날 이후 나는 자주 이모를 생각하게 되었다. 그 따뜻한 미소와 손길이 자꾸만 내 기억 속을 맴돌았다. 늦은 저녁 우리는 소파에 앉아 맥주를 나눴다. 조금은 어색할 법한 자리였지만 캔을 따는 소리와 가볍게 부딪히는 잔소리들이 우리 사이의 경계를 허물어 주었고 그렇게 첫 잔을 비우고 나서야 우리는 서로를 바라보며 웃을 수 있었다. 은주 이모는 잔을 가볍게 들어 올리며 나를 바라봤고 나는 망설이다가 잔을 부딪혀 주었으며 맥주가 부드럽게 목을 타고 넘어가는 동안 마음 한켠까지 알코올이 번지는 기분이 들었다. 정우야, 내가 이렇게 커버릴 줄 몰랐어. 어릴 때는 항상 이모한테 안겨서 칭얼대던 꼬마였는데 지금은 이렇게 듬직한 어른이 되어버렸네. 이모는 맥주를 한 모금 마시며 웃었고 나는 그 웃음에 괜히 심장이 쿵 내려앉는 걸 느꼈다. 얼굴에 열이 오르는 걸 감추기 위해 나 역시 캔을 입에 가져갔고 짧은 침묵을 맥주 거품이 가볍게 깨뜨렸다. 이모도 그대로세요. 예전처럼 따뜻하고 예전보다 더 예뻐지신 것 같아요. 내 말에 이모는 손끝으로 머리카락을 정리하며 멋쩍은 듯 웃었다. 그 작은 움직임조차 내게는 눈을 뗄 수 없게 만들었고 나는 마주 앉은 그녀를 바라보다가 괜히 숨을 가다듬으며 시선을 돌렸다. 시간이 흘러 맥주 캔이 2개, 3개로 늘어가자 우리는 자연스레 서로 기대어 앉게 되었고 별다른 대화 없이도 편안하게 머무를 수 있는 공기가 소파 위에 퍼져나갔다. 나는 무심코 이모의 손등을 스쳤고 이모도 놀라기는커녕 조용히 내 손을 가만히 바라보았다. 정우야, 너무 자라버린 내가 조금 낯설기도 해. 하지만 이런 시간도 나쁘지 않네. 이모는 작게 웃으며 그렇게 말했고 나는 그 말에 담긴 미묘한 떨림을 놓치지 않았다. 서로 아무 말 없이 잔을 비우던 우리는 어느 순간 이유 없이 동시에 고개를 들어 서로를 바라보았다. 짧은 순간 내 심장이 요동쳤고 그녀의 깊은 눈동자에 비친 나를 본 순간 나는 더 이상 어릴 적 꼬마가 아니라는 걸 확실히 느꼈다. 나는 천천히 손을 뻗어 이모의 머리카락을 조심스레 넘겼다. 그녀는 움찔했지만 피하지 않았고 나 역시 조심스러운 손길로 그녀의 뺨을 스쳤다. 맥주 때문인지 오랜 그리움 때문인지 알 수 없었지만 우리는 서로를 멈추지 못하고 있었고 그렇게 망설임 끝에 아주 천천히 이모의 얼굴을 향해 다가갔다. 정우야, 이건 우리가 이래도 되는 걸까? 이모는 떨리는 목소리로 중얼거렸지만 나를 막지는 않았다. 그녀의 눈동자가 흔들렸고 나는 그 불안함마저 품어주고 싶었다. 살짝 닿은 우리의 입술은 놀랄 만큼 부드러웠고 이모는 숨을 삼키며 나를 받아들였다. 안 돼. 이러면 안 되는데. 그녀는 그렇게 말했지만 이미 내 품 안으로 몸을 파고들고 있었다. 나는 그녀를 꼭 안아주었고 이모도 작은 손으로 내 등을 감싸며 떨리는 숨을 토해냈다. 서로를 끌어안은 채 우리는 한참을 가만히 있었다. 멈춰야 한다는 이성의 소리는 점점 멀어져 갔고 오직 심장 소리만이 두 사람 사이를 가득 메웠다. 나는 이모의 머리카락에 코끝을 묻었고 이모는 조심스럽게 내 등을 쓸어내렸다. 그 순간 나는 알았다.
돌아갈 수 없는 선을 넘었고, 이제 우리 사이에는 예전처럼 아무 일도 없었던 척할 수 없다는 걸. 하지만 후회는 없었다. 오히려 그 모든 두려움마저 이모의 온기 속에서 사라져버렸다. 이모, 우리 이대로 괜찮을까요? 나 지금 무서워서 숨도 제대로 못 쉬겠어요. 나는 떨리는 목소리로 속삭였고, 이모는 고개를 저으며 내 품에 얼굴을 묻었다. 나도 무서워, 정우야. 하지만 지금은 그냥 내 곁에 있고 싶어. 그녀의 말에 가슴이 아리게 저려왔고, 나는 더 단단히 이모를 품에 안았다. 차가운 밤 공기 속에서도 우리는 서로의 온기에 기대어 조금씩 마음을 녹여갔다. 작은 소파 위에 나란히 몸을 기댄 우리는 세상의 모든 소음을 잊은 채 서로만을 바라보았다. 그날 밤 이후로 우리 사이는 눈에 보이지 않는 실처럼 미묘하게 엮이기 시작했다. 처음엔 그저 우연처럼 손끝이 스치고 짧은 순간 눈이 마주치는 정도였지만, 그런 사소한 접촉들이 쌓여 갈수록 서로를 향한 감정은 점점 깊어졌고, 어느새 우리는 서로의 온기를 자연스럽게 받아들이게 되었다. 은주 이모는 여전히 부드럽게 웃었지만 그 미소 속에 스쳐 지나가는 조심스러움과 떨림을 나는 너무나 쉽게 알아차릴 수 있었고, 나 또한 더 이상 이모를 어린 시절의 따뜻한 기억으로만 대할 수 없다는 걸 인정해야 했다. 정우야, 오늘은 좀 더 있다 갈래? 밖에 비도 오는데 괜히 나갔다가 감기 걸리면 큰일이잖아. 이모는 머리를 넘기며 그런 말을 건넸고, 나는 괜히 심장이 두근거려 대답을 머뭇거렸다. 어린 시절 같았으면 아무 생각 없이 고개를 끄덕였을 테지만, 지금은 작은 결정 하나에도 심장이 추렁였고, 이모의 눈빛에 담긴 미묘한 기대와 불안을 읽고 나서야 조심스럽게 고개를 끄덕였다. 방 안으로 들어오자 낡은 스탠드 불빛 아래로 이모의 실루엣이 아른거렸고, 나는 숨죽여 그 모습을 바라보았다. 소파에 나란히 앉은 우리는 한동안 말없이 빗소리만 들었고, 그 조용한 공기 속에서 나는 자꾸만 이모의 손끝을 의식하게 되었으며, 이모 역시 가끔 내 쪽을 힐끔거리며 숨을 삼키는 모습을 감추지 못했다. 이상하다. 그냥 같이 있는 것뿐인데 왜 이렇게 떨릴까, 정우야. 이모가 작게 중얼였고, 나도 모르게 웃으며 이모의 손을 조심스레 감싸주었다. 그녀는 움찔했지만 이내 손가락을 풀지 않았고, 나는 손끝으로 그녀의 따뜻한 체온을 느끼며 천천히 고개를 돌렸다. 저도 그래요. 그냥 곁에 있는 것뿐인데 가슴이 터질 것처럼 뛰어요. 내가 그렇게 말하자 이모는 당황한 듯 눈을 깜빡였고, 한참을 망설이다가 조심스럽게 내 어깨에 기대어 왔다. 나는 그런 이모를 부드럽게 품에 안았고, 어쩐지 어색할 것 같았던 그 시간이 놀랍도록 자연스러웠다. 비가 점점 거세게 쏟아지는 소리 속에서 우리는 서로의 체온에 의지한 채 숨을 죽였다. 이모의 머리카락 끝이 내 뺨을 간지렸고, 그녀의 작은 숨결이 내 목덜미를 스쳐 지나갔다. 나는 그 숨결의 전율을 느끼며 조심스레 이모를 바라보았고, 이모 역시 고개를 들며 내 눈을 응시했다. 정우야, 우리가 이렇게 가까워도 괜찮을까? 그녀의 목소리는 떨렸지만 그 안에는 분명한 갈망이 담겨 있었고, 나는 더 이상 망설이지 않고 천천히 얼굴을 가까이 했다. 이모는 마지막 순간 살짝 눈을 감았고, 나는 조심스럽게 그녀의 이마에 입을 맞췄다. 부드럽게 닿은 그 순간 우리 사이를 가로막고 있던 얇은 벽이 무너져 내렸고, 나는 그녀의 허리를 감싸 안으며 조금 더 가까이 다가갔다. 이모는 숨을 삼키며 내 어깨에 얼굴을 묻었고, 나는 그런 이모를 품에 가득 안으며 이 순간을 영원히 기억하고 싶다는 생각만 했다. 그날 이후로 우리는 서로를 대하는 방식이 완전히 달라졌다. 거리낌 없이 어깨를 기대고 자연스럽게 손을 잡고, 때로는 아무 말 없이 서로를 바라보며 웃었다. 이모와 함께하는 시간이 마치 숨 쉬는 것처럼 당연해졌고, 나는 하루하루가 두렵기도 벅차오르기도 했다. 서로의 존재가 점점 더 깊숙이 파고들었고, 이제는 아무것도 감출 수 없다는 걸 두 사람 모두 알고 있었다. 나는 이모의 손길을 당연하게 받아들이게 되었고, 이모 역시 내 품을 안전한 쉼터처럼 받아들였으며, 그렇게 우리는 천천히 그러나 확실하게 선을 넘었다. 주말이 되자 나는 며칠 전부터 머릿속에서 맴돌던 그녀의 손끝을 다시 떠올리며 괜히 혼자 들뜬 기분으로
아침부터 옷장을 몇 번이고 열었다 닫았다 반복했다. 평소보다 조금 더 어른스러워 보이고 싶었고 또 한편으론 너무 꾸민 티가 날까 조심스러웠다. 하지만 거울 속에 나는 어릴 적 골목을 쫓아다니던 장난기 어린아이가 아니라 이제는 이모의 시선을 조심스레 마주할 줄 아는 어른이 되어 있었다. 약속 장소에 도착했을 때 은주 이모는 평소보다 훨씬 더 단정하고 고운 차림으로 나를 기다리고 있었다. 연한 화장 너머로 보이는 잔잔한 미소는 늘 그렇듯 따뜻했지만 오늘따라 그 미소가 조금 더 떨리는 듯 느껴졌고 나는 괜히 숨을 들이마셨다. 정우야, 오래 기다렸지. 작게 손을 흔들며 건네는 그 인사에 나는 웃으며 고개를 저었다. 아니요, 저도 방금 도착했어요. 이모, 오늘 정말 예쁘세요. 내 말에 이모는 웃음기 어린 눈으로 나를 보며 머쓱하게 웃었다. 그 표정 하나에도 괜히 가슴이 저릿해졌다. 우리는 서로 눈을 마주치고 아무 말 없이 잠시 서 있었는데 그런 침묵조차 어색하지 않은 채 거리를 걸었다. 도심 외곽의 작은 식당에서 저녁을 먹으며 우리는 지난 며칠 동안 하지 못했던 이야기들을 천천히 꺼냈다. 가볍게 웃으며 나눈 옛 추억도 있었고 서로의 취향을 알아가는 이야기들도 있었다. 대화가 깊어질수록 이모는 내게 좀 더 가까이 기대었고 나는 그런 그녀의 움직임 하나하나에 신경이 곤두서면서도 그 감각을 놓치지 않으려 애썼다. 식사를 마친 후 우리는 자연스럽게 인근 공원을 산책했다. 초여름 밤 공기는 생각보다 선선했고 이모는 살짝 떨리는 듯한 어깨를 움츠렸다. 나는 그런 그녀의 옆에 조심스럽게 손을 내밀었고 이모는 아무 말 없이 내 손을 잡았다. 손바닥에 전해지는 온기에 심장이 빠르게 뛰었지만 나는 겉으로 태연한 척하며 그녀의 걸음에 맞춰 천천히 걷기만 했다. 정우야, 오늘 고마워. 이런 시간 나도 참 오랜만인 것 같아서. 저야말로요. 그냥 이모랑 함께 걷는 것만으로도 이상하게 마음이 편해져요. 그 말을 하면서 나는 이모의 얼굴을 바라보았고 그녀도 작게 웃으며 시선을 맞췄다. 아무 말도 없었지만 그 짧은 눈빛의 교환이 어떤 대화보다도 진하게 느껴졌고 우리는 서로를 조금 더 알고 싶다는 감정에 천천히 사로잡혀갔다. 그날 밤 우리는 별다른 약속도 없이 조용한 골목 안작은 여관으로 발길을 돌렸다. 이모는 문 앞에서 잠시 멈칫했지만 내가 조심스럽게 문을 열자 그녀는 말없이 내 뒤를 따라 안으로 들어왔다. 방 안은 생각보다 따뜻했고 희미한 조명 아래 이모의 그림자가 천천히 흔들렸다. 정우야, 우리 괜찮을까? 이모의 목소리는 작고 떨렸지만 그 안에 담긴 진심은 명확했다. 나는 대답 대신 이모의 손을 잡았고 그 손을 가만히 가슴에 끌어당겼다. 망설임은 그 순간 사라졌고 나는 천천히 그녀를 끌어안았다. 그녀의 체온이 내 품에 고스란히 전해졌고 나는 더는 참지 않았다. 우리는 서로를 아는 채 침묵했다. 아무 말도 필요 없었고 오직 숨소리만이 방 안을 채웠다. 이모는 내 품 안에서 조심스럽게 머리를 기대었고 나는 그녀의 뺨에 입을 맞췄다. 떨리는 숨결이 닿는 그 감각은 말로 표현할 수 없을 만큼 강렬했고 나는 그녀의 허리를 끌어안으며 천천히 침대 가장자리로 향했다. 불이 꺼진 방 안에서 우리는 더 이상 도망치지 않았다. 조심스러운 입맞춤이 이어졌고 손끝이 천천히 피부 위를 지나며 서로를 탐색했다. 이모는 잠시 눈을 감은 채 내게 몸을 맡겼고 나는 그녀의 모든 것을 부드럽게 안아주었다. 숨을 죽이며 서로를 받아들인 그 시간은 마치 세상에서 단 둘만 남은 것처럼 조용했고 동시에 벅찼다. 그 밤 우리는 마침내 선을 넘었다. 그리고 그 선 너머에서 서로를 온전히 마주했다. 우리는 마치 오래전부터 정해진 듯한 리듬으로 서로에게 물들어갔다. 주말이 다가오면 마음이 먼저 그리움으로 반응했고 손끝은 이미 그녀의 체온을 떠올리며 간질거리기 시작했다. 하루하루가 천천히 그녀에게로 향하는 예행 연습 같았고 주중의 모든 시간은 주말에 그 짧은 만남을 향한 준비처럼 느껴졌다. 업무 중에도 문득 창밖을 바라보다 보면 그녀가 웃던 얼굴이 떠올랐고 그 미소 하나에 가슴이 간질거렸다. 이모 역시 비슷한 마음이었는지 어느 순간부터는 연락을 기다리는 게 아니라 먼저 전화를 걸어오는 날이 많아졌다.
처음엔 조심스러웠던 목소리도 점점 편안해졌고 말끝마다 자연스레 웃음이 섞이기 시작했다. 그 웃음이 듣고 싶어서 핸드폰을 붙잡은 채 괜히 의미 없는 얘기를 늘어놓은 날도 있었고 그냥 숨소리라도 들으면 그걸로 위로가 되는 날도 있었다. 정우야, 있잖아. 나 요즘 이상해졌어. 하루 종일 내 생각만 나. 무슨 중학생도 아니고 참. 나 왜 이러지? 그녀가 그렇게 말했을 때 나는 숨이 멎는 줄 알았다. 이모는 창문 너머로 고개를 기울이듯 말했고 나는 그 속삭임 하나하나가 전부 마음 깊숙이 파고들어 아무 말도 할 수 없었다. 저도 그래요. 이모 생각이 머릿속에 가득해서 딴소리하다 실수한 적도 있고요. 점점 멈추질 않아요. 서로의 감정을 확인한 뒤로는 더 이상 숨길 이유도 숨길 마음도 없었다. 우리는 핑계 아닌 핑계로 더 자주 만났고 짧은 저녁 산책조차 둘만의 특별한 약속이 되었다. 이모는 종종 혼잣말처럼 내 옆에 앉아 손등을 쓰다듬으며 중얼거렸다. 너랑 같이 있으면 그냥 좋아. 이유는 모르겠는데 그냥 좋아. 그래서 자꾸 내 곁에 있고 싶어. 그녀의 고백 같은 말에 나는 대답 대신 손을 꼭 잡았다. 그 손을 놓기 싫어서 한참을 말없이 앉아있던 밤도 있었고 아무 말 없이 서로를 바라보다가 그대로 끌어안고 잠든 날도 있었다. 누군가에 중독된다는 건 이런 거겠지. 자꾸만 떠오르고 그립고 닿고 싶고 함께 있고 싶고 하루라도 안 보면 마음이 텅 빈 것처럼 허전해지는 감정. 우리는 그 감정의 정체를 더 이상 부정하지 않았고 그저 자연스럽게 받아들였다. 서로가 서로에게 기댈 수 있는 사람이 되었다는 사실만으로도 충분히 버틸 수 있었다. 그녀는 이제 내가 아닌 곳에서는 머물지 못하는 사람이 되었다. 그리고 나 역시 그녀의 손이 닿지 않는 곳에서는 하루를 온전히 살아낼 수 없는 사람이 되어 있었다. 그날 밤 나는 아무런 계획도 없이 그녀의 집 앞에 서 있었다. 엄마가 시골 친척 집에 내려간 틈을 타 오랜만에 집을 비웠다는 말을 들은 건 점심 무렵이었는데 그 짧은 한마디가 하루 종일 머릿속을 떠나지 않았다. 퇴근 후 무거운 발걸음으로 집에 들어왔지만 혼자 있는 방은 왠지 공허하게 느껴졌고 TV 소리는 귀에 들어오지 않았으며 손에 쥔 휴대폰은 자꾸만 그녀의 번호만 떠올리게 만들었다. 결국 나는 어떤 확신도 없이 단지 가슴이 시키는 대로 그녀가 있는 곳으로 향했다. 초인종을 누르기 전까지도 망설임이 있었다. 하지만 문이 열리고 익숙한 향기와 함께 그녀가 나를 반겨준 순간 나는 내 선택이 틀리지 않았다는 것을 직감했다. 이모는 살짝 젖은 머리로 슬리퍼를 끌며 나와 마주섰고 조금 놀란 듯한 눈빛이었지만 금세 부드러운 웃음으로 바뀌었다. 정우야, 오늘은 무슨 바람이 불어서? 그녀는 수건을 어깨에 걸친 채 가볍게 웃으며 물었고 나는 어색한 듯 이 말을 긁적이며 작게 대답했다. 그냥 이모 보고 싶어서요. 집에 혼자 있는데 이상하게도 마음이 계속 이쪽을 향하고 있더라고요. 그녀는 그 말을 듣고는 한참을 말없이 나를 바라보다가 천천히 문을 더 열어 나를 안으로 들였다. 거실은 조용했고 조명이 은은하게 깔려 있어 더욱 포근해 보였다. 이모는 나를 소파에 앉히고는 주방으로 향했지만 나는 그녀의 움직임 하나하나에 시선을 빼앗겨 그 자리에서 한동안 눈을 떼지 못했다. 그날의 그녀는 평소보다 더 차분했고 말없이 마주하는 눈빛마저도 잔잔하게 출렁였다. 우리는 따뜻한 차를 사이에 두고 앉아 오래된 LP에서 흘러나오는 음악 소리를 배경 삼아 몇 마디 조심스러운 이야기를 주고받았다. 그러나 말보다 더 많은 것이 우리의 눈빛과 숨결 속에 오갔다. 찻잔을 내려놓고 고개를 들었을 때 그녀의 시선이 내 얼굴에 머물고 있다는 걸 느꼈고 나 역시 그 시선을 피하지 않은 채 바라보았다. 정우야, 이렇게 마주 앉아 있는 것만으로도 왜 이렇게 마음이 벅찰까? 난 지금 아무것도 안 했는데도 가슴이 뛰어. 그녀의 고백 같은 말에 나는 더 이상 망설이지 않고 자리에서 일어나 조심스럽게 그녀 옆에 앉았다. 손등을 살짝 잡았고 그녀는 놀라지 않았다. 오히려 내 손을 더 단단히 감싸며 작은 숨을 토해냈다. 조용한 거실, 바깥엔 간간히 바람 부는 소리만 들릴 뿐 우리 사이를 막는 건 아무것도 없었다. 나는 이모의 얼굴을 향해 천천히 고개를 기울였고
그녀는 눈을 감았다. 입술이 맞닿는 순간 모든 것이 무너지고 동시에 완성되었다. 우리는 더 이상 멈추려 하지 않았고 억지로 이유를 만들어 도망치려 하지도 않았다. 그저 이 시간이 우리에게 허락된 전부일지도 모른다는 간절함으로 서로를 더욱 뜨겁게 품었다. 나는 그녀의 어깨를 부드럽게 감싸며 침실로 이끌었다. 그녀는 말없이 나를 따랐고 발걸음에는 주저함이 없었다. 이모의 방은 따뜻하게 정돈되어 있었고 침대 위엔 하얀 담요가 가지런히 놓여 있었다. 우리는 조심스럽게 그 위에 앉았고 다시 한번 서로를 바라보았다. 말로는 표현할 수 없는 무언의 감정이 교차했고 그녀는 조용히 내 이름을 불렀다. 정우야, 이젠 괜찮겠지. 나는 대답 대신 그녀를 안았다. 그녀의 등이 내 품에 완전히 닿는 순간 우리는 더 이상 금기를 입에 올리지 않았다. 한 번 넘었던 선은 이미 지워졌고 우리는 그 선 너머의 세계에서 더욱 자유로웠다. 그날 밤 이모의 집은 너무나 조용했고 그 침묵 속에서 우리는 서로의 숨결을 온전히 나누었다. 긴 침묵과 낮은 신음, 부드러운 손길과 천천히 맞닿는 살결들이 오랫동안 이어졌고 나는 그녀를 품으며 다시는 이 순간을 잃고 싶지 않다고 마음속으로 되뇌었다. 우리의 관계는 이제 돌이킬 수 없는 곳까지 왔다. 하지만 그 사실이 두렵지 않았다. 오히려 그녀가 내 옆에 있다는 것만으로도 모든 불안은 잠잠해졌고 나는 지금 이 순간 그녀를 다시 안고 있는 이 현실이 전부라 믿고 싶었다. 그날 이후 이모와 나는 더 이상 그날의 일을 조심스럽게 떠올리거나 외면하지 않았다. 오히려 서로의 품의 기대는 시간이 점점 길어졌고 평범한 일상 속에서 자연스레 손을 잡는 일이 더는 특별하게 느껴지지 않을 정도로 익숙해졌다. 나는 이모의 손등에 입을 맞추는 걸 습관처럼 여겼고 그녀는 그런 나를 천천히 바라보며 미소 지었다. 그 표정 하나에도 마음이 벅차올랐고 하루하루가 그녀로 가득 차는 걸 느꼈다. 어느 날 오후 우리는 동네 외곽의 조용한 카페에 나란히 앉아 있었다. 창밖으론 햇살이 느긋하게 떨어지고 있었고 나무 그늘 아래서 아이들이 자전거를 타며 웃고 있었다. 이모는 커피잔을 양손으로 감싼 채 한참을 말없이 앉아 있다가 조용히 말을 꺼냈다. 정우야, 있잖아. 나 예전부터 작은 카페 하나 열고 싶었어. 번화가에 있는 그런 데 말고 이런데. 조금 외진 곳이지만 조용하고 단골들이 찾아와 주는 그런 곳. 나는 그녀의 옆모습을 바라보았다. 살짝 창밖으로 향한 시선에는 어떤 간절함이 담겨 있었고 나는 그 마음을 조금이라도 덜어주고 싶다는 충동을 느꼈다. 그래서 망설임 없이 말했다. 그럼 열어요. 이모가 하고 싶다면 당장이라도 시작해요. 제가 도울게요. 뭐든지 다 할 수 있어요. 그녀는 놀란 듯 고개를 돌렸고 한참을 나를 바라보다가 웃었다. 그 미소엔 믿기 어려운 기쁨과 동시에 걱정이 섞여 있었고 나는 그 모든 감정을 다 껴안고 싶었다. 정우야, 내가 왜 이렇게 나를 감싸주는지 아직도 믿기지 않아. 가끔은 내가 너무 많은 걸 바라는 건 아닐까 싶기도 하고. 전 그냥 이모 곁에 있고 싶어요. 함께 살고 싶고 매일 이모 목소리를 들으며 하루를 시작하고 싶고요. 미래가 불안해도 괜찮아요. 그 미래 안에 이모가 있다면 저는 그걸로 충분하니까요. 그녀는 잠시 말이 없었다. 하지만 눈빛은 말을 대신하고 있었다. 테이블 위에 올려진 내 손 위로 그녀의 손이 조심스레 포개졌고 나는 그 손길에 천천히 손가락을 맞췄다. 마치 오래전부터 서로를 기다려왔다는 듯 우리는 말없이 웃었다. 그 웃음은 누구에게 보이기 위한 것도 무언가를 숨기기 위한 것도 아니었다. 그저 지금 이 순간이 진심이라는 걸 확인하고 싶었던 것이다. 나는 이모가 말한 그 카페의 모습을 상상해 보았다. 아침이면 두 사람이 나란히 서서 커피를 내리고 오후엔 햇살이 길게 늘어진 테이블에서 서로를 바라보며 하루를 나누는 모습. 벽에는 우리가 함께 찍은 사진이 걸려 있고 창문 너머로는 이름 모를 꽃들이 피어 있는 풍경. 그렇게 작지만 평화로운 둘만의 세계가 하나씩 그려졌다. 이모, 우리 가게 이름 정해볼래요? 난 벌써 머릿속에 몇 개 떠오르고 있어요. 내가 장난스럽게 말하자 그녀는 웃음을 터뜨리며 손을 뻗어 내 팔을 툭 쳤다. 그건 너무 성급한 거 아니야? 장소도 인테리어도 아무것도 정한 게 없는데.
괜찮아요. 가게 이름이 먼저면 어때요? 이름부터 정해놓으면 언젠가 반드시 생기게 되어 있어요. 그게 마음이 준비하는 방식이니까요. 그녀는 다시 웃었다. 이번에는 눈시울이 조금 붉어져 있었다. 나는 그 눈가를 조심스럽게 바라보며 나도 모르게 손을 들어 그녀의 머리카락을 넘겨주었다. 그녀는 고개를 숙인 채 낮게 말했다. 너랑 정말 함께 살고 싶어. 누가 뭐래도 세상이 뭐라고 해도 너만 있다면 나는 그걸로 충분해. 나는 대답하지 않았다. 대신 조용히 그녀의 손을 잡고 따뜻하게 감싸 안았다. 그렇게 우리는 창밖 햇살을 마주한 채 서로를 바라보며 웃었다. 그것은 언젠가 올 미래를 향한 조용한 다짐이었고, 동시에 지금 이 순간에도 충분히 행복하다는 증거였다. 우리는 오래 준비하거나 계획을 짜지 않았다. 그냥 마음이 가는 대로 가방을 하나 들고 사람들이 많지 않은 해변으로 떠났다. 차를 타고 몇 시간을 달리는 동안 창밖으로 흐르는 풍경을 바라보며 나는 괜히 가슴이 두근거렸고, 옆자리에 앉은 이모 역시 말없이 창밖을 보다가 나를 향해 미소 지었다. 그 미소 하나에 긴장이 스르르 풀리는 것 같았고, 나는 괜히 괜찮은지 몇 번이나 물었다. 이모, 괜찮아요? 멀미 같은 건 안 해요. 정우야, 나 멀미하는 체질 아니야. 오히려 이렇게 드라이브 하는 게 너무 좋아. 이렇게 좋은 날씨에 내 옆자리라니 이보다 좋을 수 있을까? 그 말에 나는 헛웃음을 터뜨리며 한 손으로 운전대를 돌리고 다른 손으로 그녀의 손을 슬쩍 잡았다. 이모는 조금 놀란 듯 했지만 이내 손가락을 천천히 얽어왔다. 그렇게 우리는 서로의 온기를 나누며 목적지로 향했다. 도착한 해변은 생각보다 더 한적했다. 해변가를 따라 소나무 숲이 이어졌고 바람은 짠내를 품고 부드럽게 불어왔다. 사람이라곤 몇몇 모래성 쌓는 아이들과 모래사장을 걷는 노부부뿐이었다. 우리는 신발을 벗고 맨발로 모래를 밟으며 걸었다. 발바닥에 닿는 모래의 촉감이 새삼스러웠고 파도가 밀려올 때마다 소리 내어 웃었다. 정우야, 저기 봐. 물살이 장난 아니네. 이모도 조심해요. 괜히 발 담그다 넘어질 수도 있어요. 나는 장난스럽게 그녀의 손목을 잡아 끌었고 이모는 발을 동동 굴리며 웃었다. 그러다가 나를 똑바로 쳐다보며 작게 중얼거렸다. 그러니까 조심해야지. 내가 누구 옆에 있는 줄 알아? 세상에서 제일 든든한 정우 옆에 있는데. 그 말을 듣는 순간 나는 괜히 숨을 삼켰다. 해변에 부는 바람보다 그 말 한마디가 더 짜릿하게 가슴을 울렸다. 나는 괜히 목을 긁적이며 대꾸했다. 아니에요. 이모가 내 옆에 있어서 내가 더 든든한 거지. 이모 없으면 나 금방 길 잃어버릴걸요. 그녀는 머리를 살짝 흔들며 웃었고 나는 그런 모습을 놓치지 않으려고 눈에 담았다. 그렇게 걷다가 우리는 모래사장 한가운데 앉았다. 바다를 정면으로 바라보면서 나는 괜히 심장이 두근거렸다. 이모가 조심스럽게 말을 꺼냈다. 정우야, 있잖아. 우리가 이렇게 나란히 있는 게 꼭 부부 같지 않아. 나는 놀라서 그녀를 바라봤다. 그런데 이모의 얼굴에는 장난기보다는 뭔가 간절한 감정이 담겨 있었다. 나는 천천히 고개를 끄덕이며 말했다. 부부처럼 지낼 수 있다면 난 정말 행복할 것 같아요. 아니, 이미 이모랑 이렇게 함께 있는 것만으로도 충분히 행복해요. 그녀는 작은 숨을 내쉬며 내 어깨에 기대왔다. 햇살에 머릿결이 반짝였고 나는 조심스럽게 그녀의 손등에 입을 맞췄다. 아무것도 방해하지 않는 이 고요한 시간 속에서 우리는 서로의 온기에만 집중했다. 바다의 리듬처럼 부드럽게 숨결이 이어지고 있었다. 그날 해변에서 우리는 서로를 이름으로 부르며 장난도 치고 진지한 고백도 했다. 나는 이모의 이름을 부를 때마다 가슴 한켠이 벅차올랐고 그녀는 내 이름을 부를 때마다 눈을 반짝였다. 세상의 시선도 규범도 그 어떤 상처도 없는 곳에서 우리는 진짜 자신이 되어 있었다. 정우야, 나 여기서 살고 싶어. 매일 이렇게 바다보면서 내 옆에서 웃으면서. 그래요. 이모가 원하면 우리 여기서 시작해요. 다른 건 나중에 천천히 생각해도 돼요. 일단 오늘은, 오늘만은 우리 둘만 있어요. 그녀는 조용히 고개를 끄덕였고 우리는 그렇게 모래사장에 나란히 누워 하늘을 바라봤다. 구름 한 점 없는 푸른 하늘 아래
파도 소리만이 우리를 감싸고 있었다. 그 순간만큼은 아무것도 두렵지 않았다. 오직 서로의 존재만이 우리의 전부였다. 행복했던 여행을 마치고 집에 돌아온 날, 나는 짐을 풀면서 괜히 가슴이 두근거렸다. 여전히 모래알이 구석구석 묻어있던 가방을 정리하고 핸드폰 사진첩을 넘기며 이모와 함께한 순간들을 천천히 되짚었다. 그때만 해도 세상에 대한 두려움보다는 오직 그녀와 나눈 따뜻함만이 마음을 채우고 있었다. 하지만 그런 평온은 오래 가지 않았다. 거실 소파에 앉아 한참 사진을 보고 있을 때 엄마가 다가와 옆자리에 털썩 앉았다. 무심코 핸드폰 화면을 들여다보던 엄마는 잠시 시선을 멈추었고, 그때부터 나는 왠지 모르게 숨이 막히는 느낌을 받았다. 엄마는 손가락으로 화면을 톡톡 두드리며 천천히 물었다. 정우야, 이 사진, 너 혼자 간 거 맞아? 나는 순간 숨이 멎을 것 같았다. 화면에는 내가 찍은 해변 사진이 있었고, 저 멀리 바다를 바라보는 한 여자의 그림자가 어렴풋이 찍혀 있었다. 밝은 햇살 때문인지 윤곽이 또렷하진 않았지만 그 실루엣이 낯설지 않았다. 아, 그거요? 그냥 해변에 있던 다른 사람들이에요. 저도 잘 몰라요. 억지로 웃으며 넘기려 했지만 엄마는 쉽게 넘어가지 않았다. 눈을 가늘게 뜨고 다시 한번 사진을 자세히 들여다본 엄마는 낮은 목소리로 조심스럽게 말했다. 근데 말이다, 저 그림자. 은주 같지 않니? 내가 어릴 때부터 자주 봤던 그 은주 이모 말이야. 자세히 보니까 은주가 자주 입던 원피스랑 비슷한 것도 같고. 내가 숨기고 있는 거 있으면 엄마한테 솔직히 말해줄 수 있니? 엄마의 말에 나는 손에 힘이 빠졌다. 핸드폰을 놓칠 뻔하며 허둥대다가 겨우 정신을 붙잡고 고개를 끄덕였다. 하지만 입에서는 아무 말도 나오지 않았다. 대체 어떻게 설명해야 할지, 어디서부터 이야기를 시작해야 할지 머릿속이 하얘졌다. 엄마, 그냥 나 혼자 다녀온 거 맞아. 다른 거 없어. 사진은 그냥 우연히 그렇게 찍힌 거고 신경 쓸 거 없어. 애써 태연하게 대답했지만 내 목소리는 평소보다 한 톤 높아져 있었다. 엄마는 그걸 눈치채지 않을 리 없었다. 한동안 나를 빤히 바라보던 엄마는 무겁게 한숨을 쉬며 몸을 일으켰다. 그래, 알았다. 너도 다 컸으니까 이제 엄마가 일일이 간섭할 일은 아니겠지. 하지만 말이야, 정우야. 내가 어떤 선택을 하든 엄마는 내 편이야. 다만 숨기지 말고 솔직했으면 좋겠어. 그게 엄마가 바라는 전부야. 그 말을 남기고 엄마는 부엌으로 사라졌다. 나는 소파에 멍하니 앉아 아직 손에 쥐고 있는 핸드폰을 바라봤다. 사진 속 흐릿한 그림자가 점점 선명해지는 것만 같았다. 마음 한구석에서는 이제 무언가를 결단해야 할 때가 다가오고 있다는 걸 어렴풋이 느꼈다. 내가 지키고 싶은 사람, 함께하고 싶은 미래, 그리고 그걸 위해 마주해야 할 현실. 모든 것이 한꺼번에 몰려와 가슴을 짓눌렀다. 하지만 동시에 확신도 들었다. 그녀를 포기할 수 없다는 것만큼은 아무리 시간이 흘러도 변하지 않을 것 같았다. 조용했던 일상은 예상치 못한 순간에 흔들리기 마련이다. 은주 이모와의 평온한 시간을 소중하게 쌓아가던 어느 날, 그녀의 얼굴에 알 수 없는 그림자가 드리우기 시작했다. 평소처럼 따뜻한 차를 마시던 그녀는 무심코 창밖을 바라보다가 조심스럽게 입을 열었다. 정우야, 오늘 정말 이상한 사람이 찾아왔어. 나는 그녀의 손등 위로 자연스럽게 손을 얹으며 물었다. 이상한 사람, 누군데요? 무슨 일이라도 생긴 거예요? 그녀는 짧게 숨을 고른 뒤 힘겹게 말을 이어갔다. 전 남편이었어. 아주 오래전에 끝낸 사람인데 갑자기 불쑥 나타나서 다시 시작해보자고 하더라. 순간 내 심장이 묘하게 철렁 내려앉았다. 머리로는 별일 아닐 거라고 애써 넘기려 했지만 마음은 그 말을 쉽게 받아들이지 못했다. 이모는 애써 웃어 보였지만 그 미소는 어딘가 쓸쓸해 보였다. 나는 의자의 등을 깊숙이 기대며 천천히 물었다. 그래서 뭐라고 대답했어요? 이모는 한참 동안 말이 없었다. 손에 쥔 머그컵을 빙빙 돌리며 생각에 잠긴 얼굴이었다. 결국 그녀는 힘없이 웃으며 고개를 저었다. 아무 대답도 못했어. 그 사람 앞에 서니까 옛날 생각이 나더라.
물론 좋은 기억만 있는 건 아니야. 오히려 아픈 기억이 더 많지. 그런데도 한때는 내 전부였던 사람이었으니까. 쉽게 단칼에 잘라낼 수가 없더라고. 그녀의 목소리에 묘한 떨림이 섞여 있었다. 나는 손끝에 힘을 주며 말했다. 이모, 과거는 과거일 뿐이에요. 이모가 지금 어떤 사람인지, 누구를 보고 있는지가 더 중요해요. 그녀는 고개를 들고 나를 바라보았다. 그 눈빛에는 수많은 감정이 뒤섞여 있었고, 나는 그 복잡한 마음을 다 이해할 수는 없어도 최소한 그녀 편이 되어주고 싶었다. 잠시 침묵이 흐른 뒤 이모는 조용히 내게 기대며 중얼거렸다. 정우야, 난 지금 너무 겁나. 내가 과거를 미련 없이 정리할 수 있을지, 아니면 또다시 휘둘리게 될지. 그리고 그 사이에서 너를 아프게 하게 될까봐. 그게 제일 무서워. 나는 이모의 어깨를 감싸 안았다. 그녀의 체온이 손바닥 너머로 전해졌고 그 따뜻함 속에 깃든 불안까지 고스란히 느껴졌다. 저는 괜찮아요. 이모가 어디로 가든 어떤 선택을 하든 전 여기 있을 거예요. 기다릴 거고 믿을 거예요. 그 말에 이모는 눈을 감았다. 긴 숨을 내쉬며 아주 작게 웃었다. 우리는 서로의 숨결을 느끼며 한참을 그렇게 있었다. 세상의 소음 따위는 들리지 않았다. 오직 그녀의 떨림만, 내 심장의 고동만이 귓가에 가득 울려 퍼졌다. 아마 그녀는 쉽게 결정을 내리지 못할 것이다. 한때의 추억과 현재의 불안, 그리고 미래에 대한 막연한 두려움이 그녀를 붙잡고 있을 테니까. 하지만 나는 믿기로 했다. 이모가 결국 나를 선택해 줄 것이라고, 우리의 시간을 지켜낼 것이라고 조용히 믿어보기로 했다. 시간이 지나면서 그녀의 연락은 점점 뜸해졌다. 처음엔 단순히 바쁜 건가 싶어 애써 이해하려 했고 핑계처럼 스스로를 다독이며 기다렸다. 하지만 하루가 이틀이 되고 이틀이 3일이 되어도 그녀의 문자 하나, 전화 한 통이 오지 않자 내 마음은 점점 초조해지고 있었다. 아침에 눈을 뜰 때부터 밤에 눈을 감을 때까지 핸드폰을 손에서 놓을 수 없었고 그녀의 이름이 화면에 뜨기만을 숨죽여 기다렸다. 나는 스스로에게 말했다. 정우야, 괜찮아. 은주 이모는 원래 이렇게 조심스러운 사람이잖아. 분명 생각을 정리할 시간이 필요한 거야. 하지만 마음 한켠에서는 불길한 예감이 계속 꿈틀거렸다. 혹시나 전 남편과 다시 연락을 시작한 건 아닐까? 아니면 나와의 관계가 부담스러워진 건 아닐까? 별별 생각이 머릿속을 휘감았다. 그렇게 초조함이 점점 조바심으로 바뀌던 어느 날, 나는 결국 참지 못하고 그녀에게 전화를 걸었다. 하지만 신호음만 길게 울릴 뿐 끝내 받지 않았다. 나는 주먹을 꽉 쥐며 허공을 바라봤다. 마음속 깊숙한 곳에서 조용히 스며드는 두려움이 온몸을 조여왔다. 그렇게 한참을 멍하니 서 있다가 가까스로 힘을 내어 다시 문자를 남겼다. 이모, 괜찮아요? 그냥 보고 싶어서요. 바쁘시면 답장 안 하셔도 괜찮아요. 그러나 그날도 그 다음 날도 아무런 답장이 오지 않았다. 마음은 점점 바닥으로 가라앉았고 나는 혼자 괜히 핸드폰을 들여다보며 한숨을 내쉬었다. 하루에도 수십 번씩 핸드폰을 켜고 껐다. 그러다 문득 이런 생각이 들었다. 나 혼자 꿈꾸고 있었던 걸까? 이모의 따뜻한 미소도 다정한 손길도 조심스레 속삭이던 그 목소리도 모두 내 착각이었던 건 아닐까? 스스로를 다그치며 애써 괜찮은 척했지만 마음 한쪽에서는 서늘한 공기가 번져나갔다. 그렇게 불안과 조급함이 뒤섞인 채 나는 혼자만의 싸움을 이어갔다. 며칠 뒤 참다 못한 나는 이모가 좋아하던 작은 카페 앞까지 찾아갔다. 혹시라도 우연히 마주칠 수 있을까 싶어서였다. 하지만 그곳에서도 그녀의 모습은 보이지 않았다. 나는 텅 빈 커피잔을 바라보며 괜히 중얼거렸다. 왜 이렇게 멀어져 버린 거야? 나만 여기 이렇게 남은 건가? 그 순간 핸드폰이 짧게 진동했다. 가슴이 철렁 내려앉은 채 황급히 화면을 확인했지만 그건 은주 이모가 아닌 친구의 단순한 안부 문자였다. 나는 허탈한 웃음을 지으며 고개를 숙였다. 이렇게까지 기다리는 나 자신이 한심하게 느껴지기도 했고 동시에 아직도 포기하지 못하는 마음이 더 비참하게 느껴졌다. 돌아오는 길, 나는 하늘을 올려다보았다. 잔뜩 흐린 구름 사이로 겨우 몇 줄기 햇살이 비치고 있었다. 그 모습을 보며
나도 모르게 속삭였다. 이모, 나 아직 여기 있어요. 어디 가지 않았어요. 당신만 돌아와 준다면 나는 언제든 다시 웃을 수 있어요. 하지만 그 말은 허공으로 흩어졌고 대답 대신 차가운 바람만이 얼굴을 스쳐 지나갔다. 그날 저녁 나는 괜히 거실 소파에 깊숙이 몸을 묻고 있었다. 텔레비전에서는 재미없는 예능 프로그램이 흘러나오고 있었지만 화면 속 사람들의 웃음소리가 전혀 귀에 들어오지 않았다. 무심코 핸드폰을 들여다보다가 다시 내려놓기를 반복했고 손끝은 식은땀으로 축축해져 있었다. 그때 부엌에서 뭔가를 정리하던 엄마가 조용히 내 옆으로 다가왔다. 엄마는 소파 등받이에 살짝 기대어 나를 한참 내려다보다가 조심스럽게 입을 열었다. 정우야, 엄마가 괜히 참견하는 걸 수도 있는데 그래도 한마디만 해도 될까? 나는 고개를 끄덕였다. 이미 엄마가 무슨 말을 하려는지 대충은 짐작할 수 있었기에 괜히 겁이 나기도 했지만 피하고 싶진 않았다. 엄마는 한숨을 길게 내쉬고 천천히 말을 이었다. 사람이 사람을 좋아하는 마음, 그건 정말 소중해. 하지만 말이다. 사랑만으로는 못 사는 경우도 있어. 좋아하는 것만으로는 서로를 지키지 못하는 순간도 오거든. 그 말에 나는 숨을 삼켰다. 마음 한켠에서 이미 알고 있던 진실을 엄마의 입을 통해 듣는 순간 이상하게도 그게 더 아프게 다가왔다. 엄마는 내 반응을 살피듯 잠시 말을 멈췄고 나는 고개를 숙이며 작게 중얼거렸다. 알아요. 알고 있어요. 엄마는 손을 뻗어 내 어깨를 다독였다. 그 손길이 따뜻했지만 동시에 무겁게 느껴졌다. 마치 모든 걸 다 알고 있다는 듯한 그 무게에 나는 숨이 막히는 것 같았다. 내가 어떤 선택을 하든 엄마는 내 편이야. 다만 상처받지 않았으면 좋겠어. 너무 깊이 빠져서 나중에 더 아프게 되는 일은 없었으면 해. 가끔은 손을 놓는 게 서로를 위해 필요한 걸 수도 있으니까. 엄마의 목소리는 조용했지만 단호했다. 나는 그 말의 의미를 모를 리 없었다. 하지만 아직은 포기할 수 없다는 마음이 더 컸다. 나는 고개를 숙인 채 한참을 움직이지 못했고 엄마는 그런 나를 한참이나 지켜보다가 조용히 등을 토닥였다. 힘들 땐 꼭 말해. 혼자서 버티지 말고. 엄마는 언제나 내 편이니까. 그 말을 끝으로 엄마는 부엌으로 돌아갔다. 나는 소파에 홀로 남겨진 채 텔레비전 화면을 멍하니 바라보았다. 화면 속 사람들은 여전히 웃고 있었지만 내 안에서는 작은 비명 같은 침묵만이 점점 퍼져나가고 있었다. 마음은 알고 있었다. 사랑만으로는 안 된다는 걸. 현실은 늘 마음보다 무겁다는 걸. 하지만 그럼에도 불구하고 나는 아직 그녀를 놓을 준비가 되어 있지 않았다. 그렇게 나는 또다시 핸드폰을 집어들었다. 그저 그녀의 이름을 단 한 번이라도 다시 보고 싶었다. 밤은 유난히 길고 고요했다. 핸드폰을 손에 쥔 채로 몇 번이고 화면을 켰다 껐다를 반복하면서 나는 헛헛한 마음을 달래려 애썼다. 시간이 늦어질수록 기대는 점점 체념으로 바뀌었고 그렇게 한참을 견디고 있을 때쯤 문득 문 앞에서 조심스러운 노크 소리가 들려왔다. 심장이 크게 쿵 내려앉은 채 나는 천천히 현관으로 다가갔다. 문을 열자 바람에 흔들리는 그림자 사이로 그녀가 서 있었다. 그 모습만으로도 나는 말을 잊어버렸다. 은주 이모는 한 손으로 코트를 여미며 작게 떨리는 목소리로 말했다. 정우야, 잠깐만 얘기할 수 있을까? 나는 말없이 고개를 끄덕이고 그녀를 안으로 들였다. 조용히 들어온 그녀는 거실 한가운데에 멈춰섰고 나는 냉장고에서 물 한 잔을 꺼내와 조심스럽게 건넸다. 하지만 그녀는 물잔을 받지도 않고 그저 깊은 숨을 내쉬며 나를 바라봤다. 나 사실 오늘 전 남편을 만났어. 다시 시작하자는 말을 들었고 잠시나마 흔들렸어. 그래, 나도 모르게 그때로 돌아갈 수 있을 거란 착각을 했어. 그 사람이던 그 시절이던 모두 미워하면서도 한편으론 그리워했던 것 같아. 나는 조용히 그녀의 말을 들었다. 숨소리조차 조심스럽게 아끼며 그녀가 다 털어놓을 때까지 기다렸다. 그녀는 고개를 숙이며 말을 이었다. 그런데 정우야, 내가 생각나더라. 그 사람이 아니라 내가 편안해지고 웃을 수 있었던 건 과거가 아니라 지금이었어. 그리고 그건 오로지 너였어. 나는 목이 콱 막혀서
아무 말도 할 수 없었다. 그녀는 조금 더 가까이 다가오며 떨리는 목소리로 이어갔다. 정우야, 나 정말 무서웠어. 또다시 누군가를 사랑하고 또다시 상처받을까봐. 하지만 이제야 알았어. 내가 진짜 원하는 건 과거도 불안도 아니야. 너야. 너와 함께 있고 싶어. 그 순간 나는 숨이 멎을 것 같았다. 애써 삼켰던 모든 감정이 터져 나오려고 했다. 그녀를 안고 싶었고 아무 말 없이 꼭 붙잡고 싶었다. 하지만 나는 조심스럽게 손을 뻗으며 물었다. 이모, 정말이에요? 나 혼자 꿈꾸던 게 아니었어요? 은주 이모는 눈에 눈물이 그렁그렁 맺힌 채 고개를 끄덕였다. 그래, 정우야. 내가 혼자 꿈꾼 게 아니야. 나도 함께 꿈꿨던 거야. 다만 너무 늦게 용기를 낸 거지. 나는 더 이상 망설이지 않았다. 그녀를 꼭 끌어안았다. 그녀는 내 품 안에서 조용히 울었다. 춤추겨 흐느끼는 그 울음소리에 나 역시 눈가가 뜨거워졌다. 그 밤 우리는 세상의 어떤 것도 두렵지 않았다. 과거도 시선도 규범도 모두 이 순간만큼은 중요하지 않았다. 오직 서로의 온기만이, 서로를 향한 진심만이 전부였다. 나는 속삭였다. 이모, 나도 당신을 놓치고 싶지 않아요. 어떤 대가를 치르더라도 함께 있고 싶어요. 그녀는 내 품 안에서 고개를 끄덕이며 다시 한번 조용히 말했다. 나도야, 정우야. 나도 그래. 이제는 도망치지 않을게. 그렇게 우리는 마지막 밤을 서로를 품으며 온전히 받아들였다. 바깥 세상이 어떻게 변하든 어떤 시련이 다가오든 이 마음만은 지켜낼 것이라고 다짐하며 조용히 숨을 나누었다. 우리는 결국 모든 걸 등지고 함께하기로 결심했다. 가족도 친구도 세상의 시선도 모두 내려놓았다. 둘만의 세상을 만들기 위해서였다. 그렇게 쉬운 결심은 아니었다. 수없이 망설였고 수없이 다투었고 수없이 포기하고 싶었던 순간도 있었다. 하지만 그 모든 혼란의 끝에서도 나와 은주 이모는 다시 서로를 바라보았다. 어느 늦은 밤 우리는 함께 앉아 조용히 이야기를 나눴다. 가로등 불빛에 비친 그녀의 옆모습이 서글프게 아름다워서 나는 괜히 숨을 죽였다. 정우야, 정말 괜찮겠어. 후회하지 않을 자신 있어. 그녀는 나를 바라보며 묻던 그 눈빛 하나로 내 가슴을 파고들었다. 나는 잠시 눈을 감았다 뜨며 대답했다. 후회할지도 모르겠어요. 하지만 후회하지 않고 당신을 놓치는 것보다는 후회하더라도 당신과 함께 있는 게 나아요. 난 이미 답을 알고 있어요. 그녀는 아무 말 없이 내 손을 꼭 잡았다. 그 손끝에 담긴 온기가 세상의 어떤 말보다 진하게 내게 전해졌다. 우리는 오래도록 아무 말 없이 그렇게 손을 맞잡고 있었다. 그날 이후 우리는 함께 살아가기 시작했다. 작고 허름한 빌라였지만 그 안에서만큼은 세상에 어떤 부러움도 미련도 없었다. 아침이면 그녀가 먼저 눈을 뜨고 나를 바라보았고 나는 그런 그녀를 조용히 품에 안았다. 늦은 밤이면 작은 부엌에서 서로를 위해 소박한 저녁을 차려 먹었고 때로는 함께 앉아 창밖을 바라보며 조용히 시간을 흘려보냈다. 물론 세상은 우리의 선택을 쉽게 받아주지 않았다. 가족들은 등을 돌렸고 친구들은 연락을 끊었다. 어디를 가도 우리는 이상한 시선을 받았고 소문은 꼬리에 꼬리를 물었다. 하지만 이상하게도 나는 점점 덜 아팠다. 그녀만 곁에 있다면 다른 모든 것은 그리 큰 문제가 되지 않았다. 어느 날 그녀가 물었다. 정우야, 정말 이 삶이 행복하니? 진심으로? 나는 웃으며 고개를 끄덕였다. 행복해요. 이모가 옆에 있으니까 다른 건 필요 없어요. 이 세상 전부를 잃어도 당신만 있다면 그걸로 충분해요. 그녀는 눈물이 고인 채로 웃었다. 나도 따라 웃었지만 가슴 한편에서는 알 수 없는 서늘함이 퍼지고 있었다. 죄책감일까? 아니면 세상을 등진 데 대한 불안일까? 하지만 곧 스스로를 다독였다. 이것은 도망이 아니었다. 이것은 우리가 선택한 사랑이었다. 나는 스스로에게 속삭였다. 모든 것을 잃어도 괜찮아. 왜냐하면 나는 진짜 원하는 것을 얻었으니까. 우리는 그렇게 세상에서 가장 외로운 사랑을 시작했다. 그리고 매일매일 서로의 체온을 확인하며 다짐했다. 어떤 비바람이 몰아쳐도, 어떤 상처가 새겨져도
끝까지 서로의 편이 되어주자고. 이제 돌아갈 길은 없다. 하지만 나는 괜찮았다. 아니, 오히려 후련했다. 사랑은 때때로 상처를 남기고 또 때로는 모든 것을 빼앗아간다. 그러나 그럼에도 불구하고 나는 그녀를 선택했다. 어쩌면 세상은 끝까지 우리를 용서하지 않을 것이다. 하지만 우리는 서로를 용서했고 받아들였고 사랑했다. 그것이면 충분했다.